বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylheti অনলাইন। আশা করাম দেশ বিদেশ থাকি ভাই বইনাইন অকল যে যেখান থাকি আজকে আমরার সিলেটি অনলাইন ফেসবুক লাইভো জয়েন অইছইন আর সামনে দি অইবা, সকল ভালা আছইন, দোয়া করি ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আজকে আমার ঘরর ধারো পার্কর মাঝে দুইটা হেলিকপ্টার আইয়া তারা পার্ক করছইন। তো কই আপনারার লগে শেয়ার করিলাই, কারণ আপনারা জানইন আমরা সিলেটি অনলাইন যেখানো যাই, কুনু সুন্দর জিনিস দেখলে আপনারারে দেখাই, আর কুনু ভালা কিছু থাকলে আমরার গেছে সুযোগ থাকলে ইটা আপনারারে তুলিয়া ধরি। সো আজকে হেলিকপ্টার দেখাইলে আপনারা যেরা ফার্স্ট টাইম এই হেলিকপ্টার দেখরা লাইভর মাধ্যমে, প্লিজ আপনারা আমরারে কমেন্ট করি জানাইবা, কে কুন জাগা থাকি কইরা কইবা ইনশাআল্লাহ। আর অলসো কইবা আপনারা, আমরা যদি সিলেটি অনলাইনে এখনো পর্যন্ত যদি কেউ লাইক না করিয়া থাকইন, প্লিজ লাইক করবা, আর সি ফার্স্ট দিয়া রাখবা, এর বাদে ফেভারিট দিয়া রাখবা, যাতে আমরা যেখানো লাইভো যাই, যাতে আপনারার গেছে নোটিফিকেশনটা যায়। অনেকে আমরারে কইন বুলে, "ভাই, আপনারা লাইভো যাইন, কিন্তু আমার গেছে তো কুনু নোটিফিকেশন আয় না।" সো নোটিফিকেশন না আওয়ার কারণ অইলো গিয়া, যেনে, বিকজ আপনে এখনো প্রাইভেট, সরি, ইটা মনে হয় সি ফার্স্ট দিছইন না, আর নাইলে ফেভারিট দিছইন না, দুইটা থাকি একটা অইবো। অউ কারণে আপনার গেছে যার না। সো আপনে প্লিজ যদি না দিয়া থাকইন, আপনে এখনো দিলাইবা, তো আমরা যে সময় লাইভো যাইমু, আপনারার গেছে মেসেজটা যাইবো। কে কুন জাগা থাকি দেখরা আর কে কিলাখান আছইন, আমরারে একটু কইবা ইনশাআল্লাহ। আমি দেখরাম আমার লগে জয়েন অইছইন অনেক ভাই বইনাইন অকল, জাজাকাল্লাহ খাইরান আপনারা সকলরে। আমার ভাইয়ে লেখছইন, আমি সিলেট ছাতক থাকি জয়েন অইছি, কাউসার আহমদ ভাই খান, কাউসার আহমদ খান ভাই, জাজাকাল্লাহ খাইরান। এবাদে ম্যানচেস্টার থাকি আমার আরক ভাই জয়েন অইছইন, তার নামও লেখরা Manchester, so Manchester two কিতা গোয়ালাবাজার, ওকে, নাইস লেখছইন, জাজাকাল্লাহ খাইরান। এখন আউকা ইটা দেখাইলে আপনারা, ইটা অইলো গি পার্ক, বহুত বড় পার্ক, আপনারা দেখরা। সো এখন হেলিকপ্টারটা দেখাইলাই, ওই দেখউক্কা হেলিকপ্টারর ভাইয়াইন অকল বারে উবাইছইন, তারার লগে আমি আলাপ করছি, ও দেখিলউক্কা একেবারে আমি ধারো কিন্তু দেখরানি, very nice and big, মাশাআল্লাহ। ওই দেখউক্কা হেলিকপ্টারর ভিতরে কিনানো বইয়া যেনে পাইলটে চালাইন। আর এই দুইটা অইলা গি আমরার হসপিটালর অ্যাম্বুলেন্স, কুনু যদি ইমার্জেন্সি কিচ্ছু অয়, তারা যাইন। আমার লগে দেখরাম ইমান ভাই জয়েন অইছইন সিলেট থাকিয়া। আসসালামু আলাইকুম, ওয়ালাইকুম আসসালাম। সো, ও দেখিলউক্কা আপনারা একেবারে পিছ কিরকম দেখরানি। ওই দেখিলউক্কা হেলিকপ্টারর একবারে পিছ। Do not run, ওকে, ইগু মারাইতা না দেখরা, ওই দেখরানি। মাশাআল্লাহ, আলহামদুলিল্লাহ। যেরা ফার্স্ট টাইম দেখছইন আপনারা প্লিজ লেখবা অবশ্যই মাশাআল্লাহ, আলহামদুলিল্লাহ, সুবহানাল্লাহ, এই জিনিস অকল লেখবা। দেখউক্কা আল্লায় মানুষর ব্রেইনো কি পাওয়ার দিছইন, যেনে এক জাগাত থাকি আরক জাগাত বড় একটা মেশিন, কত মেশিন প্লাস মানুষরে লইয়া এই জিনিসটা যেনে আপনার জিয়ত যায়গি, এক জাগা থাকি আরক জাগাত যায়। এই জিনিসটা কিন্তু একমাত্র আল্লায় মানুষর ব্রেইনো দিছইন, সুবহানাল্লাহ। বুঝছইন? ইটা একমাত্র আল্লার কি কুদরত। ওই দেখউক্কা, আপনারা ব্রেক দেখিলউক্কা, আপনারারে ব্রেক দেখাইলাই। ও দেখরানি ব্রেক, ওই দেখউক্কা, অটা অইলো গি ব্রেক, দেখরানি। আর এই সাইডে অইলো গিয়া। It's really nice and big, isn't it? Hello, princess, you okay? Hello. Say hello to my friends. You wanna go inside? দেখরানি। সো, এই যে অ্যাম্বুলেন্স, সরি, ইটা অ্যাম্বুলেন্সর হেলিকপ্টার। দোয়া করি আল্লায় যেন এই অ্যাম্বুলেন্সো আমরার কেউরে তুলাইন না, কারণ এই অ্যাম্বুলেন্সো তুলা মানে অইলো গি ইমার্জেন্সি কুনু অ্যাক্সিডেন্ট কিংবা প্রবলেম কিংবা কুনু বেমার, যেখানো গাড়ি আইতে লেট অইবো, প্রবলেম অইবো, তখন গিয়া তারা আইন, আইয়া মানুষরে ট্রিটমেন্ট করইন। এরা অইলা গি, বুঝছইন নি, ডাক্তার অকল। আর ওই দেখিলউক্কা পাইলট আছইন, এই হেলিকপ্টারর পাইলট একজন, ইনো দুইজন আছইন, এবাদে একজন লগে ডাক্তারও আছইন। তারা সকলও আসলে ট্রেনিং প্রাপ্ত ডাক্তার অকল, বুঝছইন নি? ও দেখাইলাম একটা আপনারারে, আরকটা দেখাইলাই গিয়া হো সাইডেদি, ও দেখিলউক্কা আরকটা। অখন আমরা যাইমু গিয়া হটারে দেখাইমু। তো আমি যে জিওর লগে মাতছি, আমি পাইলটর লগে মাতছি, জিকাইছি কেন কেনে আইছইন, কত সময় থাকবা, কইছইন এখন হাফ এন আওয়ারর মতো হয়তো থাকবা। তারা যেখানো গিয়া ল্যান্ড করইন, আপনারা জানইন, আমরা রয়্যাল লন্ডন হসপিটালর যে জাগাত গিয়া রুফর মাঝে, মানে, কিতা, ছাদর মাঝে তারা পার্ক করইন। সো, অখন ছাদর মাঝে পার্ক করতা পাররা না, কারণ অইলো গি সাইডো বিল্ডিংও কাম কররা, আর অখানো ক্রেন রাখি, ক্রেনে থুড়া মাল অকল অবাতিগো বাইনেরা, এর লাগি ইখানো পার্ক করতা পাররা না। সো, অউ কারণে তারা রিস্ক অইযিবো, এই পার্কো আইছইন, আইয়া তারা ইয়ে কররা। ও, ইখানো আর কি ব্রেকো আছইন। সুন এজ তারা কোয়েরিটা হরি যাইবো, তখনউ গিয়া ইটা ইয়ে করবা। ও দেখিলাউক্কা আরেকটা ওয়ান, বুঝছইন, দিকে এলাই। Yo officer, good. ও দেখউক্কা আরেকটা, হোয়াটস হ্যাপেনিং? ইগু মনে হয় তারা একবারে দেখরানি, big and nice, very big, nice, বুঝছইন নি? ও দেখিলাউক্কা, ইগুর ডিজাইন দেখরাম ডিফারেন্ট ইগুর থাকিয়া। This one slightly different than other one. Yeah? Okay, I'm on Facebook with my friends. You wanna say hello to my friends? ওই দেখউক্কা। Yeah? ওই দেখউক্কা, okay. These people always help us, so thank you very much. Doing this job, great job. Why this one slightly different than this one? What was that, sorry? I said that one and this one slight different. I said the back. Yeah, it's just a different helicopter. Yeah? That's the only reason. That's the only thing, nothing else, nothing. No. Okay. Just a different aircraft type. Okay. So that one's But that one got no wheel, but this one go, I can see. This one's got wheels on it. So, but this one can fly straight from the floor. Oh, okay. Fly the same. Okay. So you don't need a, like, what's his name? Just a helicopter at the end. In the helicopter. Okay. That's good. Thank you very much. How long you guys gonna be here? I'm not sure, to be Not sure. You're waiting for the things clear. Our crew to come back, yeah. Okay, that's good. Okay, thank you very much. Alright. Let me show you. Okay, দেখিলাউক্কা। মাশাআল্লাহ, it's nice. Big one. Okay, তারা অইলা গিয়া কি নানি ডাক্তার অকল, ইমার্জেন্সি যে সময় যে অয়, তারা যাইন, অ্যাম্বুলেন্স। ও দেখউক্কা, আলহামদুলিল্লাহ। দেখরানি, ও দেখউক্কা ইনসাইড, আপনারারে দেখাই। দেখিলাউক্কা, ওখানো যে সময় কুনু ইমার্জেন্সি থাকলে রুগীরে লইয়া, ওই দেখউক্কা রুগীর লাগিয়া একবারে নরমাল যেটা আমরা অ্যাম্বুলেন্সর ভিতরে যেটা আছে, ইখানো আরো বেশি আছে। তারা ইখানো এমন এক জিনিস অকল আছে, তারা চাইলে on the spot operation করতা পারবা, যদি কুনু রুগীর কুনু অপারেশন দরকার লাগে। বা সবচেয়ে বড় জিনিস অইলো গিয়া আল্লার গেছে আমরা দোয়া করতাম, আল্লার গেছে যেন সেফটি চাইতাম, আল্লায় যাতে আমরারে সেফ রাখতা, বাঁচাইয়া রাখতা, যাতে এরকমর জিনিসর আমরার দরকার লাগে না। এমনে যদি এক জাগা থাকি আরক জাগা যাইতাম অয়, পয়সা এনাফ থাকে, দরকার লাগে যে গেলাম, ঠিক আছে, কিন্তু জিওর লাগি না, ইমার্জেন্সিত পড়তাম না। ইখানো ই হেলিকপ্টার আওয়া ইমার্জেন্সি মানে অইলো গিয়া আপনার রিয়েলি আপনার অবস্থা খারাপ, বুঝছইন নি? ও দেখিলাউক্কা ব্রেক, ও দেখিলাউক্কা, দেখরানি? ওই দেখউক্কা ব্রেক দেখা যার। এর বাদে নিচও ক্লিয়ার আছে, তারা দেখতা পারইন মনে হয়। দেখরানি ব্রেক কিলাখান? সুবহানাল্লাহ, সুবহানাল্লাহ। সব আইছইন, আইয়া পিকচার পিকচার তুলরা সাইড থাকিয়া, বুঝছইন নি? ও দেখিলাউক্কা। So, আলহামদুলিল্লাহ। This one maybe lights, yeah? One is the duck. আসসালামু আলাইকুম। ও, মামা ভালা আছইন নি? ওকে, আমার মামার লগে একটু মাতিলাই। আসসালামু আলাইকুম, মামা ভালা আছইন নি? জি, মামা। আলহামদুলিল্লাহ, অইলো গি আমার ভাগনা। তো কিতা কররা ইখানো? ফুটবল আমরা খেলাই। ফুটবল খেলাইতাম, আমরা দুইজনে হেলিকপ্টার পিছে দেখা যাক। ফুটবল খেলা শেষ নি? জি। হ্যাঁ, how's the family? ভালা আছইন। সব ভালা আছইন, না নি? জি। ফুটবল খেলিছো নি? জি। গোল করছো নি? জি না, আজকে না। ইয়াল্লা, আজকে একটা করতে পারছো না নি? জি না। আলহামদুলিল্লাহ, okay, make the mama. You wanna say anything to people? কিতা কইতা, কইলাও। সবে দোয়া করবা। ওকে, ইনশাআল্লাহ। ওকে, জাযাকাল্লাহ খাইরান। Nice to see you. Give my salam to your family, okay? ওকে। মামিরে সালাম। জি, ইনশাআল্লাহ দিমু। ওকে, আসসালামু আলাইকুম, ওয়ালাইকুম আসসালাম রহমতুল্লাহ। ওকে, বাগনারে পাইলাম, বাগনা খেলাইয়া যাইরা অখন ঘরো, বুঝছইন নি? সো, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আমরা যে জিনিসটা আল্লাহর শুকরিয়া আদায় করমু, ভাই, ওই দুই হেলিকপ্টারের মধ্যে একটা ফাটাইলে অইবো ইনশাআল্লাহ। ভাই, ভাই, ই দুইটা মাঝে একটা ফাটাইতাম পারতাম না ভাই, ই দুইটা দোয়া করুক আল্লায় জানো, ই দুইটার মাঝে একটা ফাটানি লাগে না, কারণ এই দুইটার মাঝে একটা যদি যাইন কেউর লাগি নানি, তে মনো করবা তান লাইফ একবারে এন্ডে দিয়া আইছে। তার কারণ অইলো গিয়া এরা একমাত্র ইমার্জেন্সি কুনু কেস ছাড়া কিংবা অ্যাক্সিডেন্ট ছাড়া তারা যাইন না। সো দোয়া করুক্কা ভাই, যাতে এই দুইটার মাঝে একটাও ফাটানি লাগে না কিংবা দুইটাও ফাটানি লাগে না, বুঝছইন নি? সো আপনারার লগে দেখাইলে ওই দেখো ইবা পুলিশও ইবা আমরারে সিকিউরিটি দিবার লাগিয়া আছইন পার্কে দি ঘুরার মাঝে, দেখরানি, ও দেখিলউক্কা। সো এই পুলিশ অকল তারা গাড়ি দি চক্কর দেইন, প্লাস ঘুড়া দিয়া চক্কর দেইন, সব বায় যাতে আমরার সিকিউরিটির লাগিয়া। সুবহানাল্লাহ, চিন্তা করি দেখউক্কা, আলহামদুলিল্লাহ, আমরার সিকিউরিটির লাগিয়া দুনিয়ার মাঝে আমরা কত কিচ্ছুরে ইউজ করি। পুলিশ আছইন, সিআইডি আছইন, র‍্যাব আছইন, আর্মি আছইন, বিডিআর আছইন, সকলতা আছইন, দেখরানি, ডাক্তার আছইন, গাড়ি দি ডাক্তার যাইন, হেলিকপ্টারে যাইন, চিন্তা কররানি, সব জিনিস দিয়া। কিন্তু আলহামদুলিল্লাহ, একটা হাদিস আছে, যদি আপনারা আমল করইন, আমি জানি আপনারা সবে জানইন, তার বাদেও আপনারা ইটা তো আমি রিমাইন্ডার করতাম চাইরাম। আব্দুল্লাহ রহমান লেখছইন, "জাজাকাল্লাহ খাইরান for sharing this nice helicopter." ওকে, জাজাকাল্লাহ খাইরান আব্দুল্লাহ রহমান আপনারে। সো আমরা যদি নানি এখান জিনিস করি, দেন একটা হাদিস অইলো গি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় আপনে ঘর থাকি বারইবা আর আপনে যদি বাউ ফাও দি বারইন, ঘর থাকি বারইবার সময় আপনে করতা কিতা, বাউ ফাও দি বারইতা, আর আপনে যদি পড়ইন, "বিসমিল্লাহি তাওয়াক্কালতু আলাল্লাহ ওয়ালা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ", যে মানুষে ই দোয়া পড়িয়া বারইবা, আল্লায় তানরে দুইজন ফেরেশতা বডিগার্ড দিলাইবা, আনটিল ঘরো আইসবার আগ পর্যন্ত তানরে এই ফেরেশতা অকলে বডিগার্ড দিয়া আপনারে হেফাজতে রাখবা। তে আমরা আউক্কা বেশি বেশি করি আল্লার গেছে ইবাদত করি, আল্লায় যে শিক্ষা দেওয়া আছইন, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে শিখাইল দেওয়া আমল অকল আছে, এই আমলগুনতা আমরা বেশি বেশি করি, তখন দেখবানে আমরার দুনিয়াতো ফায়দা অইবো, আখেরাতো ফায়দা অইবো। ছোটো ছোটো আমল কিন্তু অনেক ফায়দা অইবো। আমার সালিক মাহমুদ ভাইয়ে লেখছইন, আপনারে আমরা দেখিয়ার এই পেজো আপনারে দেখা যায় না। জি ভাই, এই পেজো গত 2 বছর ধরি আপনারা দেখরা না, আর মনে হয় ইনশাআল্লাহ দেখতাও নায়। বাকি আল্লায় জানইন, ইটা আল্লার হুকুম, কারণ আমি ইখানো নাই প্রায় 2 বছর ধরিয়া, বুঝছইন নি? সো এখন সিলেটি অনলাইনো আপনারা আমারে দেখবা, আমরা সবরে পাইবা সিলেটি অনলাইনো। আপনারা যারা এখনো লাইক করছইন না সিলেটি অনলাইনরে, আপনারা প্লিজ লাইক করিয়া সি ফার্স্ট দিয়া রাখিলিবা, তখন আমরা যে সময় লাইভো যাইমু আপনারা দেখতা পারবা ইনশাআল্লাহ। আমরার ইউটিউব আছে, আমরার টিকটকও আছে, ইনস্টাগ্রামও আছে, সিলেটি অনলাইন, আপনারা দেখতা পারবা। আচ্ছা, আমি কেউরে জিকাইলাম না এখন পর্যন্ত, আমার ভয়েস হুনা যার কিনা না, কেউ কইবা নি প্লিজ? আমিনুল ভাই লেখছইন, "ভাই ভালা আছইন নি?" আলহামদুলিল্লাহ ভাই, আমি ভালা আছি। আমিনুল ভাই, আপনে ভালা আছইন নি? কিংবা আপনারা সব ভালা আছইন নি? যে যেখান থাকি দেখরা একটু কইবা, কে কুন জাগা থাকি দেখরা। আমার এমডি মাজেদ আহমদ ভাই লেখছইন, "ভাই আপনার কথাগুলো ভালো লাগে।" জাজাকাল্লাহ খাইরান ভাই, দোয়া করবা যাতে আল্লায় আমারে এমন কথা কওয়াইতা যে কথা আপনারার ভালা লাগে, আর আমারেও আল্লায় এমন কথা কওয়াইতা যে কথা কইলে আমার নিজরও ভালা লাগে আর নিজেও আমল করতাম পারি, বুঝছইন নি? সুহেল আহমদ ভাই লেখছইন, "মাশাআল্লাহ, জাজাকাল্লাহ খাইরান আপনারে।" Yes, we can hear you clearly. জাজাকাল্লাহ খাইরান আব্দুল্লাহ রহমান। জি ভাই, হুনা যার লেখছইন, জাজাকাল্লাহ খাইরান। শেখ মুহিব ভাই লেখছইন, লাভ ফ্রম মৌলভীবাজার ভাই, জাজাকাল্লাহ খাইরান। মৌলভীবাজারর সকল ভাই ভালা আছইন নি? আপনারা একটু হেফাজতে থাকবা, করোনা ভাইরাস তো খুব বেশি অর সব জাগার মাঝে, তো আপনারা একটু হেফাজতে থাকবা ইনশাআল্লাহ। সো আমি যে জিনিসটা কওয়াত আছলাম, আমরা যে কুনু জিনিস যদি আশ্চর্যর জিনিস দেখি, তখন আমরা কিতা কইতাম, যেন অউ দোয়াটা আল্লার গেছে পড়তাম, "রব্বানা মা খালাকতা হাযা বাতিলান সুবহানাকা ফাকিনা আযাবান নার।" তো আমার এক ভাইয়ে লেখছইন, মিসকাত আল হাসান, রিয়াদ ভাই লেখছইন, হবিগঞ্জ থাকি দেখরা। আমরা হবিগঞ্জর সকল ভালা আছইন নি? দোয়া করবা, আর দোয়া করি আল্লায় আপনারারে ভালা রাখতা। সো আপনারা যে দোয়া পড়বা আল্লার গেছে অইলো গিয়া, আপনারা যে কুনু জিনিস আশ্চর্য জিনিস দেখলে আপনারা অউ দোয়াটা পড়বা, "রব্বানা মা খালাকতা হাযা বাতিলান সুবহানাকা ফাকিনা আযাবান নার।" মানে অইলো গিয়া আল্লায় যেন আমরারে যত সৃষ্টি করছইন, কুনু মানে অকারণে সৃষ্টি করছইন না, আর আল্লায় যেন আমরারে মাফ করি দেইন জাহান্নাম থাকিয়া। আমার জিও দেখছইন, সুবহানাল্লাহ। আর বাদে শেখ মুহিব ভাই লেখছইন, "আলহামদুলিল্লাহ, দোয়া করবা ভাই।" জিও ভাই, দোয়া করমু, অবশ্যই দোয়া করমু। আপনারারে দোয়া করলে আমার লাভ। বুঝছইন? আপনারার লাগি তো অবশ্যই দোয়া করমু। আপনারা অখন কইবা বুলে, "ভাই, আপনারা আমার লাগি দোয়া করলে আপনারার লাভ কিতা?" কারণ রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় এক বন্দা কিংবা বান্দে তান কুনু ভাইর লাগিয়া দোয়া করইন, তান আফর খে, মানে আপনারার লাগি যদি আমি দোয়া করি, আপনারার আফর খে, তখন ফেরেশতা অকলে আমার লাগি দোয়া করবা। তো আপনারার লাগি আমি যত জিনিস দোয়া করমু, ফেরেশতা অকলে আমার লাগি দোয়া করবা। অখন আপনারার লাগি যদি আমি দোয়া করি, বুলে, "আল্লাহ, আমার এই ভাই বইন অকলরে মাফ করি দেউক্কা, সিলেটি অনলাইনরে যত মানষে লাইক করইন, ভালা পাইন, সকলরে মাফ করি দিলাউক্কা।" তখন ফেরেশতা অকলে আমার লাগি দোয়া করবা, বুলে, "আল্লাহ, তানরেও মাফ করি দিলাউক্কা।" সুবহানাল্লাহ। চিন্তা করি দেখরা নি? আর আপনারা যদি সেম জিনিস আমার লাগি দোয়া করইন, ফেরেশতা অকলে আপনারার লাগি দোয়া করবা, আর ফেরেশতা অকলর দোয়া কবুল অয়। সো আমরা সব সময় একজন আরেকজনর লাগি দোয়া করমু। ফয়সল মিয়া ভাই লেখছইন, "আসসালামু আলাইকুম ভাই।" ওয়ালাইকুম আসসালাম। ফয়সল মিয়া ভাই ভালা আছইন নি? ফয়সল মিয়া ভাই সম্পর্কে একটু কই, ফয়সল মিয়া ভাই অইলা গি আমরা সিলেটি অনলাইনর behind the scene একজন অ্যাডমিন, ম্যানেজমেন্টো আছইন। ফয়সল মিয়া ভাই আমরারে অনেক সহযোগিতা, সাহায্য, সাপোর্ট দেরা সিলেটি অনলাইনরে। সিলেটি অনলাইন, সিলেটি চ্যানেল, ইটা অইলো গি আমরার সব এক প্ল্যাটফর্মো, আমরার এক ফ্যামিলির ভাইয়াইন অকল। সো আপনারা যারা সিলেটি অনলাইন আছইন, সিলেটি চ্যানেল আপনারা দেখরা, সকলরে জাজাকাল্লাহ খাইরান। আর দোয়া করবা, ফয়সল ভাই অইলা গি আর একটা জিনিস ফয়সল ভাইর কওয়া লাগবো। ফয়সল ভাই, আমি, আমরা আছি অইলাম গিয়া স্বপ্নদীপ ফাউন্ডেশন, আমরা মৌলভীবাজারর মাঝে আছে, আস্তা বৃহত্তর বাংলাদেশর মাঝে কুনু জাগাত যুদি রক্তর অভাব অয়, রক্ত দেওয়ার লাগি একটা সংগঠন, ইটার মাঝে আমরা আছি। প্লাস অইলো গিয়া আরোখান আপনারারে কইয়া দিলাই, মৌলভীবাজার ডিস্ট্রিক্টর মাঝে যুদি কুনু মানুষর যুদি মারা যাইন আর তানরে যুদি লাশ রাখার লাগি দরকার অয়, তো অনেক সময় আছে না নি, রাইতকুর ভিতরে কয়বর দিতা পারতা নায়, তখন অ্যাম্বুলেন্স আনিয়া রাখা লাগে, কিংবা ইলাখান যুদি কফিন বক্স লাগে, প্লিজ আপনারা আমরার লগে যোগাযোগ করবা। আমরার কফিন বক্স আছে, নিজস্ব কফিন বক্স আছে, যেখানর মাঝে আপনারা আইস দিয়া প্রায় 12 ঘন্টা, 24 ঘন্টা রাখতা পারবা, free of charge. আপনারা কুনু পয়সা দেওয়া লাগতো নায়, খালি আপনারার খরচে কষ্ট করি একটা ট্রাক আনিয়া আপনারা লইয়া যাইবাগি ইনশাআল্লাহ। সো, অউ জিনিসটা আপনারারে কইরাম, যুদি আপনারার লাগে, আপনারা কইবা। আর ইটার মাঝে আমার ফয়সল ভাই আমার লগে আছইন। সো, জাজাকাল্লাহ খাইরান সকলরে, কিতার আপনারা যেন সহযোগিতা কররা, স্পেশালি আমরার এই স্বপ্নের দুয়ার আর স্বপ্নের ডে ফাউন্ডেশনরে যেরা সহযোগিতা কররা, কিংবা আরও যত চ্যারিটির সংগঠন আছইন, সবে বালা কাম কররা, আল্লায় কবুল করতা। আমরার অনেক ভাইয়াইন্তে আছইন বাংলাদেশো, আমি এখন জানরাম, আমি নিজেও আছি ইটার লগে, যেনে করোনার সময় অনেক মানুষ মারা গেলে তারারে গিয়া দাফন কাফন করার লাগিয়া, প্লাস অক্সিজেন দিয়া সাহায্য করা। প্লিজ ভাই বইনাইন অকল, এই যে অ্যাম্বুলেন্স অকল আমার পিছে দেখরা, এরার কাম অইলো গিয়া যুদি কুনু মানুষ ইমার্জেন্সি অয়, কুনু জাগাত অ্যাক্সিডেন্ট অইছে, আগুন লাগছে, ইমার্জেন্সি কুইকলি যাওয়ার লাগিয়া, যেখানো গাড়ি যাইতা পারতা নায়, অউ জাগাত তারা যাইন গিয়া মানুষরে সহযোগিতা করইন, বুঝছইন নি? সো, চিন্তা করি দেখরা নি? তো আমরা কত এমন এক দেশো আছি যে দেশো আসলে মুসলমান নাই, কিন্তু তারা মানুষরে অলাখান লুক আফটার করইন, অলাখান সাহায্য করইন, যে জিনিসটা আমরা মুসলমানে বেশি করতাম আছলাম, বুঝছইন নি? তো জয়েন করছি আমি লাইভে, বুঝতে পারছি না ভাই, দুইটা হেলিকপ্টার কেন এখানে? ওকে, আমার এক ভাইয়ে লেখছইন, মোহাম্মদ শফি আহমদ ভাইয়ে লেখছইন, আমি এইমাত্র জয়েন অইছি, আমি হেলিকপ্টার কেনে দুইটা? ওকে, এই দুইটা হেলিকপ্টার আপনারা যেরা বিগিনিং অখন আইয়া জয়েন অইছইন, আপনারারে আমি আরবার রিপিট করি কইলাই। ইটা অইলো গিয়া আমরার রয়্যাল লন্ডন হসপিটালর হেলিকপ্টার। সো, ইখানো তারা থইন, আমরার লন্ডনর মাঝে যেটা রয়্যাল লন্ডন হসপিটালর একটা অইলো গিয়া বিগেস্ট হসপিটাল, ইখানোর ছাদর মাঝে রাখা অয়, বুঝরা নি? ছাদর মাঝে, হসপিটালর ছাদর মাঝে তারা পার্ক করি রাখইন। তো এখন তারা গেছলা ইমার্জেন্সি এক জাগাত হেল্প করার লাগি, হিখান থাকি আইছইন, আওয়ার বাদে তারারে সাহায্য করি আইছইন। আওয়ার বাদে দেখরা, রয়্যাল লন্ডন হসপিটালর ধারো আরেকটা বিল্ডিংও কাম অর, আর কামর সময় ক্রেন আছে না নি, মাল যেনে তুলিয়া, হেভি মাল অকল তুলিয়া তুলিয়া নেওয়া অয়। সো, অউ হেভি মাল নেওয়াত অউ ক্রেনর কারণে তারা রিস্ক অইযিবো ইখানো গিয়া পার্ক করা, ল্যান্ড করা। সো, এর লাগি তারা অউ আমরার ধারো আইনা পার্কর মাঝে ইটা পার্ক করছইন। যে সময় তারা ক্রেনর কাম শেষ অইযিবো, হয়তো 20 মিনিট লাগতে পারে, আধা ঘন্টা লাগতে পারে, তারা আরবার তারার জাগাত যাইবা গিয়া। চিন্তা করি দেখউক্কা, সেম জিনিস আমরা মুসলমান, সুবহানাল্লাহ, এক কথা থাকি আরেক কথা যাইরাম গিয়া। অউ দেখউক্কা, হেলিকপ্টার তাইন তান জাগাত থাকিয়া, যেখানো তান ঘর, অখান থাকিয়া, মানে, থোয়ার জাগা কি পার্ক করইন, অখানো আইছইন, কত সময় লাগি যাইতা পারছইন না, অনো আইয়া পার্ক করছইন, বা একটু পরে আরবার যাইবা গিয়া, অউ আমার লগে দেখরা করে দি পাইলটও আছইন, যাইবা গিয়া আরবার জাগাত, যাইবা গি না নি? তো সেম জিনিস, আমি আমার ঘর থাকি কিন্তু বারোই আইছি, কামো আইছি। তো আমার কামর যে সময় ডিউটি শেষ অইযিবো, আমি আরবার ঘরো ফিরত যাইমুগি। আমারে কিন্তু আর আমার টাইম শেষ অইগেলেও আমি যাইমু গিয়া। আপনে আমিও যে সময় আমরা জবো যাইমু, কিংবা কুনু স্কুলো যাইমু, কলেজো যাইমু, আমরার কাম শেষ, আমরা আরবার আটে যাইমু। ইভেন আমার যুদি বিজনেস থাকে, বিজনেসও ইলাখান কইতা নায় যেন আমি 24 ঘন্টা খুলিয়া বই থাকমু, খুললেও আপনে শিফট ওয়ার্ক করবা। সেম জিনিস আমরা জান্নাতো আল্লায় আমরারে দুনিয়াত পাঠাইছে, যে সময় পাঠাইবার আগে আমরারে আল্লায় জান্নাতো রাখছইন, জান্নাত থাকি আরবার দুনিয়াত আল্লায় আমরারে পাঠাইছইন। সুবহানাল্লাহ। এই জাগাত থাকি আরবার আমরা কিন্তু জান্নাতো যাইমুগি। সুবহানাল্লাহ। আল্লায় আমরারে যে সময় দুনিয়াত পাঠাইছইন, আমরারে আল্লায় মউতও দিয়া দিছইন। আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা ওয়া হুয়াল আজিজুল গাফুর। এমডি শফি আহমদ ভাই লেখছইন, "ধন্যবাদ ভাইয়া বুঝিয়ে বলার জন্য, জাজাকাল্লাহ খাইরান আপনারে।" তো আমরা কিন্তু দুনিয়াত আইছি, আরবার আমরা দুনিয়া থাকি যাইমুগি। আর আল্লায় কিতা কইছইন? আল্লাযী খালাকাল মাউতা ওয়াল হায়াতা লিয়াবলুয়াকুম আইয়ুকুম আহসানু আমালা। আল্লাহু আকবার। সব একবার তা কইবা, লেখবা। যেরা লেখতা পারইন না, লেখিয়া কইবা। যেরা লেখতা পারইন না, এরা ইংলিশে পারলে, বাংলায় পারলে, আরবিতে পারলে লেখিয়া দিবা। লেখতা পারইন না, মনে মনে কইবা আলহামদুলিল্লাহ, আর কইবা সুবহানাল্লাহ। তার কারণ অইলো গি, আল্লায় দেখউক্কা আমরারে পাঠাইয়া মউতও পাঠাইছইন, মউত আর বাদে আমরারে জিন্দেগি লাইফ দিয়া পাঠাইছইন আল্লায়। দেখার লাগি আমরা যেন আল্লায় ইবাদত কতখান করি। আর কুন ইবাদত? আল্লায় কইছইন আহসানু আমালা। সুবহানাল্লাহ। আল্লায় কইছইন আহসানু আমালা। এই আহসানু আমালা মানে অইলো গিয়া হে কতখান উত্তম আমল করইন। বুঝছইন নি? আল্লায় কইছইন না ইখানো আকসারু আমালা। বুঝছইন নি? যুদি আল্লায় আমারে কইতা, আপনারে কইতা আকসারু আমালা, তে এর মানে অইলো নে কিতা, হে সবচেয়ে বেশি আমল করইন। বুঝছইন নি? সো আল্লায় কিন্তু কইছইন না বেশি আমল, আল্লায় কিতা কইছইন? আহসানু আমালা, হে কত উত্তম আমল করইন। আল্লাহু আকবার। চিন্তা করি দেখরা নি? সো এই উত্তম আমলটার মাঝে অইলো গিয়া, যুদি আল্লায় কইলিতা যেনে আকসারু, আকসারু কইলে কিন্তু আমরা সবে বাশ খাইলাম নে। সুবহানাল্লাহ। আমার শফি আহমদ ভাইয়ে লেখছইন, আলহামদুলিল্লাহ, জাজাকাল্লাহ খাইরান। ফাতিমা তালুকদারে আমিন লেখছইন। যদি আমরা আকসারু কইলি, তাতে আমরা বাশ খাইলাম না কেনে, কম্পিটিশন করা লাগলো না, কে সবচেয়ে বেশি আমল করতা। আর আল্লায় আকসারু না কইয়া কইছইন আহসানু আমালা, কে কত উত্তম আমল করে। আপনে ওই একবার সুবহানাল্লাহ কইন, ওটু আল্লাহর গেছে পছন্দ অই গেলে উত্তম। আপনে 1 টেকা আল্লাহর রাস্তায় খরচ করইন, ইটাও আপনার লাগি উত্তম, কারণ আপনার তৌফিক আছে 1 টেকা দিতা মসজিদ ও মাদ্রাসাত, ওই 1 টেকা আপনে দিছইন, ওটাও আল্লাহর গেছে শুক্রিয়া, আলহামদুলিল্লাহ। তো যে কোনো অবস্থায় আপনে থাকইন, যে অবস্থায় থাকইন, আপনে আল্লাহর শুক্রিয়া আদায় করবা, আলহামদুলিল্লাহ। আর যে যে নিয়ামত আল্লাহর পাইবা, আলহামদুলিল্লাহ করবা, কারণ নিয়ামত পাইয়া নিয়ামতর শুক্রিয়া আদায় করলে আল্লাহ নিয়ামত বাড়াইয়া দিলাইন। ওখান আমার ফয়সল ভাইয়ে লেখছইন, "ভাই, pray for my son Fahim, he is going for driving test now." ও আল্লাহু আকবার। ভাই, ইনশাআল্লাহ পাস করবা, কারণ আপনে নিজে ভাই মানুষরে সহযোগিতা করইন ড্রাইভিং পাস করার লাগি। ফয়সল মিয়া ভাই, আপনে নিজে মানুষরে সহযোগিতা করইন ড্রাইভিং পাস করার লাগি। আপনার মাধ্যমে অনেক ভাই বইন এখন লন্ডনর মাঝে ড্রাইভিং শিখছইন, আজকে নিজে চালাইরা, আর আজকে আপনার ফুয়া যাইরা। যদি রেজাল্ট খারাপ অইলে আপনার অ্যাডভান্স কইলারাম, আপনে ঘাবড়াইবা না বুলে আমার কারণে, আমি মানষরে শিক্ষা দেই, আর অন্যান্য মানষে পাস করিলাইন, আর আমার নিজর ফুয়া আজকে পাস করতা পারছইন না। প্লিজ আপনে আপসেট অইবা না, যেটা অয় আল্লাহর হুকুমে অয়, নিশ্চয়ই কুনু বালাই থাকবো আর বালাই অইবো। আজ বাদ উলামায়ে কেরামদের উপস্থিতিতে খতমে কোরআন শরীফ তিলাওয়াত, খতমে ইউনুস, আর পরে দোয়া হবে ইনশাআল্লাহ। ওকে, আমার বেলাল আহমদ ভাই লেখছইন, আজকে খতমে কোরআন পড়িয়া দোয়া অইবো। প্লিজ, জাজাকাল্লাহ খাইরান, আপনারা এই খতমে কোরআনর সময় আমরার লাগি দোয়া করবা। ওই দেখ আরক ভাই এতে আটি আটি যারা তান কুত্তারে লইয়া, বুঝছইন নি? সো আপনারা প্লিজ আমরার লাগি দোয়া করবা। আর আপনে ওখান মনো রাখবা, খতমে কোরআন করউক্কা, ঠিক আছে, করিয়া আপনারা যে সময় দোয়া করবা, প্লিজ আপনারা আমরার লাগি দোয়াত ইয়াদ করবা। ওই দেউক্কা পুলিশ আইছইন, আপনারারে যেন একটু আগে কইছি, পুলিশ আইছইন, কিন্তু তারা অইলো গি মানুষরে সিকিউরিটি দিবার লাগিয়া, তারা এটার লাগি তারা ডিউটি, তারা আইছইন না যেন এরার কারণে, তারা আইছইন না তারা ডিউটি পালন করার লাগিয়া। সো তারা ডিউটির মাঝে আটি আটি যারা, যেলাখান আমি আমার ডিউটি পালন করি। আর এখনকু ডিউটি অইলো গি যেটা আমার ব্রেক টাইমর ডিউটি অইলো গি আপনারারে এই জিনিসটা দেখাইতাম। নাইস ওয়ার্ডস, ফাতিমা তালুকদারে লেখছইন, জাজাকাল্লাহ খাইরান। বেলাল আহমদ ভাই, আপনার নেক হায়াত কামনা করছি মাবুদের দরবারে, আলহামদুলিল্লাহ, আল্লাহর দরবারও। জাজাকাল্লাহ খাইরান, আপনে নেক হায়াত কামনা কররা, ইটা লাগি আল্লায় আপনারে সওয়াব দিবা। ওই দেউক্কা ডাক্তার অকল আইছইন, ও দেখরানি, তাইন আরো জন আইছইন, এর বাদে আরো ডাক্তার অকল আইছইন, ও দেখিলউক্কা আপনারা তারারেও। সুবহানাল্লাহ, ওকে আমরা একটু দেখিলে জিকির পড়িলাই, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। এরা অইলা কি ডাক্তার অকল, বুঝছইন নি? ও দেখিলউক্কা, অখন দেখিলউক্কা এক চান্সে হেলিকপ্টারর ভিতরটাও। আগে দেখাইছি ভিতর, অখন আরেকটু আমি কিন্তু দূর থাকি জুম করি দেখাইরাম, কারণ ধারো গিয়া দেখানিটা ঠিক অইতো নায়, আর তারা পারমিশন হয়তো দিতা নায়, বুঝছইন নি? ও দেখিলউক্কা এরা অইলা গি আমরার লন্ডনর হসপিটালর ডাক্তার, আর ইবায় দেখিলউক্কা আমরার পুলিশ বইন দুইজন আছইন, তারা তারা ডিউটি পালন কররা। প্লিজ আপনারা একটু আমরা জিকির পড়িলাই, জিকির পড়লে লাভ অইবো কিতা? হাদিস অইলো গি, কুনু মানষে যদি একবার সুবহানাল্লাহ পড়ইন, ও দেখরানি আসমান, ইগু কিন্তু আসলে আসমান নায়, ইগুরে কইন মেঘর জিও, আসমান আরো উপরে, আল্লাহু আকবার, কত উপরে চিন্তা কররানি। আর ও অইলা গি জমিন, দেখরানি, ওটা অইলো গি আল্লাহর জমিন, সুবহানাল্লাহ। আর এর ভিতরে দেখউক্কা আস্তা দুনিয়ার মাঝে কতখান খালি জাগা, কইছইন না খালি লন্ডনর আসমান আর লন্ডনর জমিন, কইছে যেন আসমান আর জমিনর নিচে যতখান খালি জাগা আছে, ও খালি জাগারে আল্লায় নেকি দি ভরিয়া দিলাইন একবার সুবহানাল্লাহ কওয়ার কারণে। এখন যে আমার লগে কয়েকশো ভাই বইন অকল আছইন, আপনারা একবারটা সুবহানাল্লাহ কউক্কা প্লিজ একজনে। আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। তখন অইবো কিতা, আপনার এই নেকিয়ে, আপনে পাইলিবা নেকিয়ে ভরি যাইবো ইনশাআল্লাহ, বুঝছইন নি? ওকে, ও তারাও পিকচার তুলরা। ওকে, তারার পিকচার তুলরা দেখরানি সব। If you want, I can take a picture for you. You go there as well. Yeah? Okay, no problem. Part of this team. Okay. I'm part of the other team. No problem. I'm quite happy to get shots of Sure? these guys. Are you sure? With their 2 horsepower helicopter. Yeah. Well, let me take the selfie as well. ও দেখিলউক্কা, আমার লগে একটু সেলফি তুলউক্কা। দেখরানি, হেলিকপ্টার লগে পুলিশ। দেখরানি, মাশাআল্লাহ। আমার লগে একটু সেলফি তুলিয়া দিবা ইনশাআল্লাহ আপনারে। ও দেখিলউক্কা, এক লগে দেখছইন নি, সুবহানাল্লাহ, কত ভালা লাগের তারা, কত ফ্রেন্ডলি আছইন পুলিশ। দেখরানি, ও দেখিলউক্কা, ও দেউক্কা, nice horse, very nice and big. Let me take a selfie. Yeah? Okay. At the front end. Yeah? Yeah, sure? That's it. Yeah, it's at the front, that's all. Okay. ও দেখিলউক্কা। হ্যাঁ? ও। ওকে, ও দেখিলউক্কা। দেখছইন নি? নাইস। ওকে। Hello. দেখরানি, তারা কত নাইস, ফ্রেন্ডলি দেখউক্কা। আমরা বাংলাদেশি পুলিশ অইলে কিতা কইলানে? সুবহানাল্লাহ। ওই দেখউক্কা, কত নাইস, ফ্রেন্ডলি। কইছইন আগেদি গিয়া তুলউক্কা। তারা কইছইন আমারে সেলফি তুলউক্কা। আসলে আমি তো সেলফি তুললাম না, আমি কিন্তু picture direct live কররাম। আর thank you very much, thank you. All right, thank you. Are you showing it to people? Yeah, my friends, yes, okay. All right, thank you. All right, thank you. I just said to people, you guys doing really great job. Because of you guys, we are safe. This is what I'm just telling people. Who are you talking to? My friends, family. Yeah, all local? Everywhere. Everywhere. Yeah. All right, thank you. Really great job. I really appreciate that, yeah. My dad used to be work for the Bangladesh Army. Oh, okay. Yeah, he's retired now. Yeah. Yeah, he's retired now. Is he happily retired? Yes, but he's still missing. He's still missing. Yeah. All right, thank you. How long you been working? On the mounted branch about 12 years. 12 years? In the police about 20. 20 years? Oh. I work for the Tower Hamlets as well. I'm working nearly 17 years. Yeah, all right. On the south side, so I've only been in Tower Hamlets for a year. Before that, I was over in, like, Lewisham and Greenwich. Okay. The other side of the water. Okay, I see. All right, thank you. You live local or? Local. Yeah. Well, these guys are out of Bow. Yeah. Horses are at Bow Stables. Okay. So, yeah, so not too far to go. I know it's a Boba. So you live local or? Me, no, I live the other side of the water. I'm in Kent. Oh, you live in Kent? Kent. Oh, one of my sister-in-law, she live in Kent as well. Is it Canterbury or nah? Oh, Canterbury's in Kent. Yeah, they live in there. All right, thank you. Nice to see you, yeah? Nice to talk to you as well, yeah? All right, so many people say thank you and say hello. Okay. Okay, no problem. Thank you very much. Okay, no problem. দেখছইন নি কত nice and friendly, very nice. ওকে, দেখরানি, আপনারা ভালা লাগে নি, কউক্কা চাইন। ও দেখছইন নি, বইনে মাতাইছইন, তানরে ইভেন আমি জিকাইছি, তাইন কত বছর ধরি কাম কররা, তান বাড়ি ঘর জিকাইলিছি, চিন্তা কররা নি, তাইন বাড়ি ঘরও কইলিছইন, তান বাড়ি কুনানো তাইন থাকইন, এর বাদে তাইন কত বছর ধরি কাম কররা, কুনানো থাকইন, ঘুড়া কুনানো থাকে। ভাই বইনাইন অকল, দেখউক্কা, আমরা এই একটা, এরা কিন্তু আসলে মুসলমান নায়, চিন্তা করি দেখরানি, এরা মুসলমান নায়, কিন্তু তারার মাঝে একটা অনেস্টি আছে, অনেস্টি আছে, চিন্তা কররা নি। ওই দেখউক্কা, চাচায় গিয়া ঘুড়ারে আতাইছইন। Wow, you can touch. Wow, that's nice, that's nice. Okay. Mashallah. Wow, that's good, really good. Okay. So, দেখরানি। ভালা আছইন নি? আলহামদুলিল্লাহ। কিলা লাগলো আপনার ঘুড়ারে আতাইয়া? কউক্কা, আমরা লাইভো আছি। একটু মাততা নি, আউক্কা। আপনে কউক্কা, আগেদি যাউক্কা। আপনার অনেকে দেখরা। ওকে, একটা সেকেন্ড, আমি আপনার একটা ভিডিও করিয়া। ইউটিউবো দিরা না কিতা? জি? ইউটিউবো। জি, জি, ফেসবুকো আপনে এখন লাইভো আছইন, আমরার লগে সবাই বলি না। ভাই আছে, আপনার নাম, আপনার দেশর বাড়ি কুনানো, কউক্কা, আর ইনো ভালা লাগে কিতা কউক্কা। আমার লাগে হর্স ঘোড়া দেখিয়া। আপনার নাম কইবা? আমার নাম নুমান আহমেদ, আমি স্টেপনি থাকি। আমি ভালা পাইয়া হেলিকপ্টার দেখলাম, আর খুব এনজয় করিয়ার। এনজয় করি। আপনে অখন কইবা, ওদিনে ঘুড়ারে আপনে টাচ করছইন, পুলিশের ঘুড়া। কিলাখান লাগছে আপনার? ভালা লাগছে, কুনু ডর নাই। তারা কিছু রাগ করছে? না, না, রাগ করছে না। কত, কুনু মাইন্ড করছে না, তারা আতাইছে, আতাইবার দিছে, জোর করে। আমরা দেশর পুলিশ অইলে, আমরা দেশর পুলিশ অইলে হরাইয়া রাখো, নিও না, আইও না, ওটা করলো নে। কিন্তু আমরা এই দেশর পুলিশ ভদ্র, এই দেশর পুলিশ ভদ্র, বাংলাদেশর পুলিশ অলাখান নায়, বুঝছো নি? আমরা সব He just said, he said that you guys are really nice and friendly, kind, not like people like Bangladesh police. Bangladesh. If you go to Bangladesh police, they will say, "Oh, wait, get out from here, get out from here." All right, thank you. I think bye. Okay. Okay. All right. জি, কউক্কা, আরো কউক্কা, জি। তো আপনার ভালা লাগছে? আমার ভালা লাগছে। আর আমি থাকিও স্টেপনি থাকি। আর এবং কি কুনু অসুবিধা নাই তো, বাচ্চাইন্তে, মেয়ে লোকে আইয়া পার্কো দেখেন, বাচ্চাইন্তে এরা এনজয় কররা। বুঝছেন? বইন, ও ভাই, বইন, হ্যালো, আপনে দুই ওয়ার্ড কউক্কা আইয়া। আচ্ছা, আচ্ছা, আপনে কউক্কা, জি, ও সে তো। ওকে, আমরা বাংলাদেশো যদি অখন একটা হেলিকপ্টার আইতো, কত দূরে রাখলা নে মানুষরে? আমরা হেলিকপ্টার থাকি 50 হাত দূরে রাখলা নে, 100 হাত দূরে রাখলা নে। 100 হাত দূরে রাখলা নে, কিন্তু কান্দাত দিলা না নে। আমরা এই দেশর পুলিশ সব ভদ্র আছে। আমরা দেশর লাখান নায়। আমরা দেশো অইলো মানুষ গ্রিডি বেশি, বুঝছো নি? এর লাগি আমরা উন্নতি অইয়ার না। আমরা দেশো সব বেইমান অইয়া পড়ি রইছে, বুঝছো নি? সকল নায়, কিছু সকল আছে। কিছু আছে, সারা নাই। সারা নাই, সারা নাই, জি। বুঝছো নি? আচ্ছা, আপনে ওদিন একটু আগে কইলা, পুলিশর লগে মাতলা। মানে কত ফ্রেন্ডলি তারা দেখলা, ঘুড়ারে আপনারে আতাইতে দিলা, ঘুড়ারে সুন্দর করি তাইন রাখছইন, কন্ট্রোল করছইন, আপনার খুব ভালা লাগছে জিনিসটা। খুব ভালা লাগছে, লাগছে। বাংলাদেশ থাকি কিংবা অন্য জাগা থাকি ভাই বইন অকলে যেরা দেখরা, খালি ঘুড়া নায়, অনেক এলাকাত আছইন তারার দামি গাড়ি আছে, দেখা যায় এলাকার গরিব বাচ্চা অকল আছইন, তারা চাইন কিবা গাড়িটারে একটু আতাইতা। ইলাখান আমি আপনারে একটা ঘটনা কই, আমি এক জাগাত গেছি, জাগার নাম কইতাম নায়, একটা এতিমখানা ভিজিট করাত গেছলাম, সুবহানাল্লাহ। আমি নানি নুয়া নাওতা গাড়ি যেনে লইয়া গেছলাম, বাচ্চাইন অকল দৌড়ি দৌড়ি গাড়ির খরে খরে আইছইন, বাক্কা মনে হয় 20 মাইল, সরি, 20 আত লাখান অইবো। আমি উবা করাইলিছি, কইছি না, আমি আইট্টা যাইমু মাদ্রাসাত, আরো মনে হয় 5 মিনিট আইট্টা যাইমু। আর তারারে কইছি, "আও ভিতরে আও।" অত খুশি অইছইন, সুবহানাল্লাহ, চিন্তা করতাম পারছি না। বাংলাদেশের মানুষ। তো ইলাখান আপনে যেরা বড় লোক অকলর গাড়ি আছে, তারারে কিতা কইবা? তারা তো আতাই পারতো না, তারা তো কইবো গাড়ি ঠাস করি না, প্রবলেম অইবো, দাঁতি লাগবো, কিতা লাগবো, হরিয়া থাকো, যা ইজ্জত তো ধরবো। বা ইটা তো ঠিক নায়। ঠিক নায়। তে তারারে আপনে কইবা নি বুলে দিও তারারে চান্স? তারা চান্স দেউক্কা, দিলে বালা, বাচ্চাইন তো দিল, দোয়া পাইলা, ইটা বাচ্চাইন, যেটা বাচ্চাইন দেখছো না, বা তাই ইটা আরো খুশি অইলা, এনজয় করলা, বুঝছো নি? ও তো শেষ। জাজাকাল্লাহ। আপনার দেশের বাড়ি কোন জায়গাত ভাই? আমার সিলেট। সিলেট কোন জায়গাত? শাহিদগাঁও। শাহিদগাঁও। জি। ওকে, মাশাআল্লাহ। জাজাকাল্লাহ খাইরান, খুব খুশি অইছি আপনার লগে দেখা অইয়া। এখানে আপনারা যেরা আছইন বড় লোক অকল, প্লিজ, আপনারা যদি কার থাকে, লাইটেস্ট থাকে, আর আপনারা এলাকার মনে করইন অনেক গরিব মানুষ আছইন, তারা কিবা জীবনে কারো উঠছইন না, জীবনে কিবা আপনার এই নুয়ার মাঝে উঠছইন না, প্লিজ একদিন জিকাইন জানো, নাইলে মসজিদর সব বাচ্চাইন অকল আইন না, তারা জিকাইন জানো, বুলে আজকে আও আমরা গাড়ি লইয়া একটু ট্রিপ দিমু। ট্রিপ বলতে আপনে তারা লইয়া পিকনিকও যাওয়া লাগতো নায়, ভাই বইনাইন অকল। তারারে জাস্ট লইয়া নানি একটু বাজারো গিয়া চকলেট দুইটা কিনা আনিয়া আপনে তারারে খাওয়াইলেন জানো। দেখবাইন তারা অত খুশি অইবা। আর আপনার তারা গাড়িত উঠার বাদে তারার মানে সব দিকে খুশি অইযিবা। কিছু কইতা নি ভাই? ওকে, ওকে। আপনে বাচ্চাইন্তরে লইয়া কইন জানো, বুঝছইন নি? যেনে আমার এই গাড়িটা আছে তুলুকা, এই গরিবর বাচ্চারে যেনে আপনে একটু চান্স দেইন, সুবহানাল্লাহ, তারার দিল খুশি অইযিবো। আর আপনে যেন একজন গরিব মানুষর দিল খুশি অইযিবো, তখন দেখইন আল্লাহর আরশ খুশি অইযিবো। ভাই সাহেব, ওকে। আল্লাহর আরশ খুশি। ওই দেখো আরো ভাই আইছইন, ভাইর লগে একটু মাতি। আসসালামু আলাইকুম ভাই, ভালা আছইন নি? নামটা কিতা কইবা? আমার নাম হইলো হুসাইন আহমদ। আর দেশের বাড়ি? দেশের বাড়ি সদর থানা, আকিলপুর। আকিলপুর। আপনারা তো সদর দিন ফুটবলে জিতছইন, জানেন নি? জি। আপনি গেছলা নি? জি, গেছলাম। আপনি গেছলা নি? এই কথা শুনে আমারে। জি, দেখছি আপনারে। আপনারে দেখে তো না আইলাম, হইলো কিতা করেন আপনি? মাশাআল্লাহ। আচ্ছা, এখন কউক্কা চাইন, ও দিন হেলিকপ্টারটা দাঁড়ো আইছইন, আপনারা আটটা যারা সবে পিকচার তুললা, ভাই সাহেব আগে ঘুড়া পুলিশের লগে মাতছইন, এই জিনিসটা কিলাখান লাগে? খুব ভালা লাগে। কউক্কা আপনি, জি। যে দেখলাম, দেখে তো আর খুব সুন্দর লাগে। এটা যখন বাচ্চা কাচ্চা তখন লইয়া আনতে আরো তারা এনজয় করলো, দেখলো। আর আপনি যেন এটা দেখাইবা অনলাইনে, আরো মানুষে করবো, বেটিং করবো বা দেখে মানুষের আরো উন্নত হইলো। জি। আচ্ছা, আপনি ওখান কইবা নি, ইলাখান যদি আমরা দেশো পুলিশ আইতা কিংবা ইলাখান অ্যাম্বুলেন্স আইতা, ইলা যদি আমরা বাংলাদেশো পুলিশ আইতো বা হইতো, তে হইলে দেখা যায় পুলিশে আমরা যত মানুষ আছে তারা ফড়াইলো নে, ফড়াইলো নে, মারলো নে, বাঁশি বাজাইয়া মানুষে আরো হয়রানি করাইয়া লাঠি দি বাইরাইলো নে। বাট ই দেশো যে পুলিশ যে বত ভদ্র, মানুষে আমরা সুযোগ সুবিধা কইরা দের, হেলিকপ্টার দেখার দের, ফটো তুলবার দের, তারারেও আমি ধন্যবাদ দেই। আর আপনে যেটা দেখাররা সিলেট অনলাইন দেখার বাদে এটা খুব সুন্দর লাগে আমার কাছে, আপনে যে সব জায়গাত দেখাইরা, ও ঈদরটাও দেখাইছইন, আড্ডা দেখাইছইন, ফুটবল দেখাইরা, আজকে যে এটাও দেখাইরা, আমি আপনারে কৃতজ্ঞতা করলাম, ধন্যবাদ জানাইরাম আপনার সিলেট অনলাইনরে। জি, ও জি, জি, বুঝছেন না? ভাই সাহেব হেলিকপ্টার গিয়া ভিতরে গিয়া বইছইন, দেখরা নি? হেলিকপ্টার ভিতরে বইয়া ফটো। বুঝছেন না? Thank you, আপনার এটা দেখাইরা জানে, দেখানি বাদে আমরা বহুত উন্নত হইরাম, বা আমরা অন্য যারা জানরা না, এরা জানরা, দেখরা। একটা অ্যাডভাইস কইছি আপনারে, আমি ওখান দাঁড়াইয়া কই। যেমন ধরুন, আমি একটু আগে একটা অ্যাডভাইস কইছি ভাই বইনাইন অকলরে, যারার আমরার বড় লোক অকলর গাড়ি আছে নানি, বাংলাদেশ স্পেশালি ধনী অকল আছইন, তারা নুয়া আছে, লাইটেস আছে, কার আছে, অনেক এলাকার গরিব অকল আছইন, তারা হয়তো বাচ্চাইন্তে জীবনে নুয়ার মাঝে উঠছইন না। জি না। তো আমি তারারে ওখান কইছি, যদি পারইন সুযোগ থাকে, তারারে একটু লইয়া একটা চক্কর দিতা, নিজর বাড়ি থাকি নিয়া বাজারো নিয়া একটা চক্কর দিয়া লইয়া আবার ফিরত আইতা। আপনে কিতা মনে করেন? এটা তো খুব ভালা, বাট এটা তো মানষে করে না। যেমন একটা গাড়ি, তুমি ভালা একটা গাড়ি লইছো, গাড়ি লওয়ার বাদে যখন তোমার গ্রামর এরারে লইয়া একটা আড্ডা দেও বা এখানো লইয়া যাও, তে তারার মনটা খুশি হইব। আর এর উসিলায় আল্লায় তোমার এক জাযা দিব, এক দোয়াও পাইবা। মানুষে একজনরে হেল্প করার নামও তো একটা দোয়া। খালি যে পয়সা দিয়া আইনা দোয়া করা নিলা দোয়া নায়। আপনে একজনর মানুষে নিলা, হে মনটা আত্মা খুশি হয়ে যাব। অমুক চাচায় আমারে লইয়া গেছলা, লইয়া চক্কর দিছইন, হে গাড়ি উঠে খানো তার খুশি হয়ে গেল। আর এই খুশি তুমি একটা সদকার সওয়াব পাইবা। আল্লাহু আকবার। ইভেন আশিউদ্দিন ভাই কইলা, ও সদকার ব্যাপারে এটা কইলাই, আপনে যদি মনে করেন আপনার গাড়ি নাই, কইতা হইলে আমিনুর চৌধুরী ভাই, আমার তো গাড়ি নাই, আমি কিলাখান লইয়া যাইমু? আপনে হাসি মুখে মাতাইবা। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একটা হাদিস হইলো, কোনো মানুষ যদি হাসি মুখে মাতাইন, এই হাসিটা হইলো কি চ্যারিটি, সাদাকার সওয়াব। জি। সুবহানাল্লাহ। জি, জাযাকাল্লাহ খাইরান। ভাই, কিতা কথা আসলো ওখানো? জি। ওকে, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওকে, স্যার, আপনি লাস্ট মেসেজ কিছু দিয়া দিতা নি? না, thank you. ওকে, জাযাকাল্লাহ। আমি ভুলি গেছি কিতা কইতাম। ওই দিনে কইছলা যে আমরা গাড়ি লইয়া, অনেকর দিনে বড় লোকর গাড়ি আছে। হ্যাঁ। ইনে লইয়া যাইবার লাগিয়া। আমরা বড় লোকর গাড়ি অকল আছে, কিন্তু বড় লোকর গাড়িত আত তুলবা, আত দিবারও দেইন না, কারণ তার গাড়িত ময়লা লাগি যিবো। জি? ময়লা লাগি যিবো, এরলাগি তুলবারও দেইন না, বুঝছো নি? কিন্তু ইটা ইনসাফবোধ, ইটা বালা নায়। আমরা বাচ্চাইন গরিব, আল্লায় গরিব বানাইছে, এরলাগি তার অবহেলা করতাম না। আমরা অবহেলা করতাম না, তার ছোট মাইকু মানুষ নায় নি, আমরা তো যেলা মানুষ, তারা আল্লায় রক্তরা মানুষ বানাইয়া দিছে আল্লায় তারার, বুঝছো নি? এরলাগি ইনসাফবোধ ছাড়িয়া সব একত্র অইয়া চলউক্কা। বাংলাদেশো যেটা চলের না নি, একটা ডার্টি পলিটিক্সটা আল্লাহ পাইছে আপনারা সকলে ছাড়উক্কা। লগে লন্ডন হারাইছো না নি dirty politics. Please আপনারা সতর্ক থাকউক্কা যে আপনারা কুনু dirty politics London জাগাত করেন না নি, ইটা আমরা তো সব বাচ্চাইন্তে শিখবা, বুঝছো নি? এরলাগি আল্লায় আপনাইন্তরে মাফ করউক, আমরা আল্লায় মাফ চাইয়ার, যত গুনা করছি সব মাফ চাইছি আল্লাহর কাছে। আপনারা বালা থাকউক্কা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। জাজাকাল্লাহ খাইরান। সাব খুব সুন্দর আসলে ভাইর লগে মাতিয়া। ইটা অইলো গি আল্লাহর মেহেরবানি, আল্লাহর মেহেরবানি। আজকে ওই দেখউক্কা আল্লায় ভাইরে মিলাইয়া দিছইন কেন, আর আইছইন যেনে, ওই দেখউক্কা তারা যেন ফ্রেন্ড অকলে, বিকজ তারা বারসারা আর ভিতরে এখন আপনার লগে গফ উফ কররা, আল্লাহ আপনার হেফাজত কররা। আপনার কমেন্ট সময় পড়তাম পারছি না, সরি আছি, আপনারা কমেন্ট অকল অখন আরবার পড়মু ইনশাআল্লাহ। আপনারা কে কমেন্ট কররা একটু কইবা। শামসুল ভাই লেখছইন, শামসুল ভাই লেখছইন, আমিন। জাজাকাল্লাহ খাইরান ভাই, আল্লায় আপনার এই আমিনটারে কবুল করউক্কা। আমরার মাতর লগে আপনে কইছইন, এম এ বেলাল আহমদর উপযুক্ত বাণী, জাজাকাল্লাহ খাইরান ভাই। আসলে আমরার বাণী নায় ভাই, আমরা ইটা জাস্ট খালি নিজর যেটা, মনর যেটা জিনিস আছে, ও মনর জিনিসটা কইলাম, আর কিচ্ছু নায়, বুঝছইন নি? মনর যে জিনিস, আর দোয়া করবা আগে আমরা যেটা কইছি নিজে, যাতে আমরা নিজে ইটারে আমল করতাম পারি, বুঝছইন নি? অন্যজনে যাতে আমল, আগে প্রথম অইলো গি নিজে আমল করা, নিজে যদি আমল করতাম পারি না, আর অন্যজনরে কই, তে ইটা কাম আইতো নায়। ইটার মাঝে ওই দেখউক্কা টায়ারও আছইন, তা ডাইরেক্ট উপরে উঠি দিতা পারেন, ওই দেখউক্কা তারার ব্যাগও কিখানো ভিতরে আছইন, এই হেলিকপ্টারর, বুঝছইন নি? ও দেখউক্কা, আফারে দাঁড়ো, আমি অখন হেলিকপ্টারর তলে দি অখনকু আপনারে যাইরাম, ওই দেখউক্কা, অখন কিন্তু আমি হেলিকপ্টারর তলে দেখরা নি? ওই দেখউক্কা, হেলিকপ্টারর তলে একবারে লগে ওই দেখউক্কা আমি টাচ কররাম, আলহামদুলিল্লাহ। দেখি লউক্কা, ই সাইড, ওই দেখউক্কা, নাইস, দেখরা নি? মাশাআল্লাহ, ওই দেখউক্কা, ও দেখছইন নি? পিছে দি আছইন, ইবায় আছইন আরেকটা, ওই দেখউক্কা, সবে পিকচার তুলরা, খেলাইরা, nice big park, ওই দেখি লউক্কা তারার ইটার ভিতর তোর গফ সেনাই কররা, ও দেখি লউক্কা, বুঝছইন নি? ও দেখউক্কা, ইটা অইলো গি যদি কুনু মানুষর ইমার্জেন্সি অয়, তারা ইমার্জেন্সি যাইন, হেল্প করইন, বুঝছইন নি? তারা গিয়া সাহায্য করইন, দোয়া করবা যাতে আল্লায় তারারে যেনে সাহায্য করার লাগি মানুষরে আরো তৌফিক দিতা। আল্লায় আমরা সবরে বালা রাখতা, আল্লায় হেফাজত রাখতা। স্পেশালি এই দুই হেলিকপ্টারর মাঝে যাতে আল্লায় আমরারে তুলাইবার দরকার মনো করইন না, আল্লায় যেন তুলাইন না। কারণ ইখানো তুলা মানে অইলো গি আপনার অবস্থা খারাপ, হয় অ্যাক্সিডেন্ট অইছে, আর নাইলে আপনার অবস্থা খারাপ, মারা যাইবা। লাইভগুলা আমি, আমার অনেক ভাই লেখছইন, দেখছি কিছু সাইফুল নাহিদ ভাই লেখছইন, "ভাই আপনার লাইভগুলা আমি সব সময় দেখি, জাজাকাল্লাহ।" ভাই জাজাকাল্লাহ না লেখা সাইফুল নাহিদ ভাই, আপনে লেখবা জাজাকাল্লাহ খাইরান। শামসুল শরীফ ভাই লেখছইন, "keep up the good, ইনশাআল্লাহ।" জি, জাজাকাল্লাহ খাইরান ভাই। সরি, আমি জাজাকাল্লাহ কেনে কইরাম লেখতা না। জাজাকাল্লাহ মানে অইলো কি আল্লায় দেউক্কা। মানে আল্লায় কিতা দিতা? তা আপনে কউক্কা জাজাকাল্লাহ খাইরান। বুঝছইন? সো, জাজাকাল্লাহ খাইর মানে আল্লায় উত্তম বদলা দেউক্কা। তো খাইরটা লেখবা ইনশাআল্লাহ। সো, আমরা বুঝতাম পারমু যেনে আল্লায় আমরারে বরকত দিতা। অখন একটা অইলো কি জাজাকাল্লাহ, অখন আল্লায় আমারে বরকত দিতা না পানিশমেন্ট দিতা? অখন আপনে ওটার লাগি অইলো গি লেখা অইলো গি জাজাকাল্লাহ খাইরান। বুঝছইন নি? জাজাকাল্লাহ খাইরান। আব্দুল্লাহ রহমান লেখছইন, "Keep up the good work." জাজাকাল্লাহ খাইরান আব্দুল্লাহ রহমান। আপনারা যেরাও লেখরা, আল্লায় জানু আমারে সহ সবরে তৌফিক দিতা বালা কাম করা। You going out? Okay, no problem. So, আমার দেখছইন নি, তারা কত সুন্দর করি আমারে কইরা, কইরা একটুক তা হরবানি, আমরা একটুক স্টার্ট করতাম, ওগু দেখাইতাম, ওগুরও ভিতর দেখাইলে খুলছইন যখন অখন, ও দেখি লউক্কা, দেখছইন নি? অখন আপনারা দেখবা, ইটার উপরেদি কি লেখা? জি। ওকে। ও দেখউক্কা, আমরারে খুব সুন্দর করি কইরা, বুঝছইন নি? ভেরি নাইস, মাশাআল্লাহ, লেখছইন আমার শেখ জুয়েল আহমদ ভাই। জুয়েল আহমদ ভাই, কিতা খবর? আপনে বালা আছইন নি? বুঝছইন নি? ও দেখি লউক্কা। অখন দেখি তারা মনে হয় উঠি দিবা উপরেদি, দেখি তারা যদি ঠেলানি লাগবো নি উপরেদি উঠার লাগি, দেখি যদি ঠেলা উলা লাগে, আমরা ভাই এনে হলে না ফাঁসি ঠেলা দিতাম পারমু ইনশাআল্লাহ। বুঝছইন নি? What, they're gonna fly now or they're just testing? I don't think so they're gonna fly now. No, no, they're not going now. They can't go with the door open. Because he have to go inside too. They're just testing. ওকে, ওই দেখউক্কা তারা এখন কত সময় তো উবাইছইন না, এখন চেক করা সবটা ঠিক আছে নি। ওই দেখিলউক্কা কিলাখান আরম্ভ অয়, সবে একবার পড়উক্কা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি ওয়া বিহামদি, সুবহানাল্লাহিল আযীম। শেখ জুয়েল আহমদ ভেরি ক্লেভার ভাই, আমি জানি, তাইন আমার মায়ার ছোট ভাই। শেখ জুয়েল আহমদ আইও লিখিলিছইন আলহামদুলিল্লাহ। এখন তান এই আলহামদুলিল্লাহ যত মানষে পড়বা, তাইন ইটার সওয়াব পাইবা, বুঝছইন নি? সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ওই দেখউক্কা তারার আরো ক্রু মেম্বার যখন তারাও আয়রা, ওই দেখউক্কা দৌড়ি দৌড়ি আয়রা। দেখরা নি? সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। অখন মনে হয় আস্তে আস্তে যাইতা পারইন মনে হয় তারা। আপনারা আজকে দেখিলিবা লাইভ কিলাখান যায়। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। দেখছইন তারা উঠি যারা কিলাখান। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার কাবীরা, ওয়ালহামদুলিল্লাহি কাসীরা, ওয়া সুবহানাল্লাহি বুকরাতান ওয়া আসীলা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। অনো আমার উদ্দিন ভাই লেখছইন, কিতা করি কেন? ভাই, আপনে ভিডিও পয়লা থাকি দেখিলে বুঝিলিতা পারবা। লাগের আপনে অখন জয়েন অইছইন। তো আমি কয়েকবার কইছি ইনশাআল্লাহ। আব্দুল্লাহ রহমান লেখছইন, "Wow, this is a very nice to watch." ও, জাজাকাল্লাহ খাইরান আব্দুল্লাহ রহমান। আপনে অনেক সময় ধরি আমরার লগে আছইন, জাজাকাল্লাহ খাইরান আপনারে। ওকে, দেখিলউক্কা, তারা অখন তো রেডি অরা, মনে হয় ফ্লাই করিলিবা। দেখিলাম ফ্লাই করইন নি না কিতা। ওকে। আপনারা আজকে ঘোড়া দেখছইন, ঘোড়ার পুলিশ দেখছইন, ঘোড়ার উপরে, এর বাদে আজকে আপনারা কিতা দেখলা? পুলিশর লগে মাতছি, ওটাও দেখছইন। আমার মাত না জানি কখন, কারণ ইখানো খুব বেশি নয়েজ, কিন্তু আওয়াজ, খুব বেশি আওয়াজ। শামসুল শরীফ ভাই লেখছইন, সুবহানাল্লাহ। জাজাকাল্লাহ খাইরান ভাই, আপনার সুবহানাল্লাহ কওয়ার লগে লগে আল্লায় জান্নাতো একটা আপনার লাগি গাছ লাগাই দিছইন ইনশাআল্লাহ। এগুলো কি আমি কিছু বুঝতে পারলাম না। মোহাম্মদ রেজাউল ইসলাম ভাই লেখছইন, রেজাউল আহমেদ ভাই লেখছইন, বুঝতে পারছইন না। আপনে লাইভ প্রথম থাকি দেখবা তো বুঝতে পারবা গিয়া আরবার ইনশাআল্লাহ। ওকে, ও দেখিলউক্কা অখন কো দেখি তারা ফ্লাই করিলাইন নি, হামাইরা আস্তে রেডি অইরা। আর আমরা, লিপন মিয়া ভাই লেখছইন, অন্য কিতা ভাই, ইনশাআল্লাহ, ইনশাআল্লাহ। লাইভর পয়লা দেখিলে যেন বুঝিলিতা পারবা। সুবহানাল্লাহি ওয়া বিহামদিহি, সুবহানাল্লাহিল আযীম। আপনারারে যারা নয়া জয়েন অইছইন, আপনারারে আমার সুন্দর চেহারাটা দেখাইলাই। আলহামদুলিল্লাহ, সবে আমার চেহারা দেখে একবার মাশাআল্লাহ কইবা, কারণ সুন্দর কিছু দেখলে মাশাআল্লাহ, মাশাআল্লাহ কইতাম। আপনারা কইতা না, আপনে নিজে নিজে কইরা আপনে সুন্দর। কে কইছে মিয়া আপনে সুন্দর? হ্যাঁ, আমি কইছি না, আমার আল্লায় কইছইন আমি সুন্দর। কারণ আল্লায় কইছইন, your voice clear brother, জাজাকাল্লাহ খাইরান। আমার সুন্দরর কথা পরে কইরাম। আগে দেখিলাই প্লেন কিলা ল্যান্ড করো, হেলিকপ্টার কিলা আউট অয়। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। গুলশান ভাই লেখছইন, মাশাআল্লাহ, জাজাকাল্লাহ খাইরান। শামসুল শরীফ ভাই লেখছইন, মাশাআল্লাহ, জাজাকাল্লাহ খাইরান। অনেকে মাশাআল্লাহ কইরা, আমার চেহারা সুন্দর আছে, আল্লাহু আকবার। লিপন মিয়া ভাই লেখছইন, মাশাআল্লাহ, জাজাকাল্লাহ খাইরান। ওই দেখউক্কা, এইন সিগন্যাল দেরা, ওই দেখউক্কা তারার, ওই দেখউক্কা তারার মনে হয় ম্যানেজার ম্যানেজার কেউ আছইন। আর ও অখন পাইলট ভাই যাইবাগি, যেন লগে আগে আমরা মাতছি। ওই দেখউক্কা, মাশাআল্লাহ, ইসলামউদ্দিন ভাই লেখছইন, মাশাআল্লাহ। জাজাকাল্লাহ খাইরান, আপনারা কইলা কেনে আমি সুন্দর কইছি, কারণ আল্লায় কুরআনো কইছইন, আল্লায় আমরারে সুন্দর করি বানাইছইন, বিউটিফুল করিয়া বানাইছইন। তো এর লাগি আমরা সব সুন্দর। কেউরে আপনারা অসুন্দর কইবা না, আপনারা নিজেও সুন্দর। দোয়া করবা, আল্লায় আমরারে যেলাখান সুন্দর করছইন বারে দিয়া, আল্লায় উপরে দিলান সুন্দর করছইন, ভিতরেও সুন্দর করতা। ওই দেখিলউক্কা উপরে দি উঠরা, উঠে যা, আল্লাহু আকবার, আল্লাহু আকবার। সবে কউক্কা, আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার, আল্লাহু আকবার। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, আল্লাহু আকবার, ওয়ালিল্লাহিল হামদ। আল্লাহু আকবার। কারণ হাদিস অইলো কি, যে সময় আমরা উপরে দি উঠবো, তখন বেশি করি আল্লাহু আকবার, আল্লাহু আকবার কইতাম। অখন এরা উপরে দি উঠি গেছইন। অখন যদি আমি একবারে উপর করি, তা অইলে আমার জই দিব, ও ফোন লড়ি দিব। ওই দেখিলাউক্কা, আপনারা দেখতা পারইন, দেখিলাউক্কা চাইন, একবারে উপরে দি, না, অখন আর দেখা যাইতো নায়। ওকে, এইন গেছইন গিয়া, ওকে, আরো একজন রইছইন, অসুবিধা নাই, একজন গেলা করে কিতা অইলো, আমরা আরো একজন রইছইন, আপনারারে দেখাইমু ইনশাআল্লাহ। সুবহানাল্লাহ, দেখছইন নি? আরেকবার গেছইন, ওই দেখউক্কা তাইন কুয়াই গেছইন, ওই দেখউক্কা, ওই দেখউক্কা, দেখছইন নি? 2-3 সেকেন্ডর মাঝে কুয়াই গেছইন, দেখছইন নি? এখন আপনে আমি চিন্তা করি দেখউক্কা, আল্লায় মানুষর ব্রেইনো এমন কিছু দান করছইন, যেখানো এক জাগা থাকি উড়িয়া আরক জাগাত যাইতা পারইন। আল্লাহু আকবার। গিয়া কয় সেকেন্ডে গেছইন গি, দেখছইন নি? তো সেম জিনিস, এই আল্লায় যদি মানুষর ব্রেইনো এত কিছু দান করইন, যেন মানুষে বানাইল জিনিসটা এক জাগা থাকি আরক জাগাত যাইতে পারে, এই আল্লায় কত জিনিস রাখছইন আপনার আমার লাগি নিয়ামত জান্নাতো। তো এর লাগি আমরা বেশি বেশি করি জান্নাত চাইমু আল্লার গেছে, জাহান্নাম থাকি আমরা আল্লার গেছে ফানা চাইমু। আর যে সময় আল্লার নিয়ামত পাইয়া কিতা করমু, আল্লার শুকরিয়া আদায় করমু, যেন আলহামদুলিল্লাহ, ও আল্লাহ, আপনে যেন আমারে শুকরিয়া আদায় কররা। পয়সা মাত্তা নি কিচ্ছু? আইউক্কা অনো। সকাল আউক্কা। ও আমার আরো ফ্রেন্ড আইছইন, বড় ভাই। তাইন আমারে সব সময় দেখলে মাতাইন। ই ভাইয়ে খুব দিল থাকি মায়া করইন আমারে। এর লাগি দেখলে মাতাইন। আলহামদুলিল্লাহ। হেলিকপ্টার দেখাইরাম সবরে। হ্যাঁ? না, মাতউক্কা, অসুবিধা কিতা? সব মাইতা কেনে, আমার ভাই, ওকা, ওকা, ওকা। বালা বুরা, আপনার বাড়ি কই, নাম কই, কইবা ওকা। ওকা, ওকা, মাদার ওকা। মুখ খুলউক্কা। বাড়ি ছাতক। ছাতক নি? ওকে, নাম কিতা ভাইর? আমার নাম আবু। আবু ভাই। ওকে, আমরার আবু ভাইয়ে মাততা চাইরা না অখন, কারণ বাপে দেখিলিবা আখতা। তো এর লাগিয়া, ইনশাআল্লাহ। জি, জি। তো আবু ভাইর লাগি দোয়া করবা সবে, আল্লায় আবু ভাইরে সাহায্য করতা, ইনশাআল্লাহ। Thank you Abu ভাই, আপনারে দেখিয়া খুব ভালা লাগলো। ওই দেখউক্কা কুত্তা একটা আইছে, ওই দেখউক্কা কুত্তায় খেলাইরা, তান কুত্তার মালিকর লগে। ওই দেখউক্কা কুত্তারে বান্ধিয়া রাখছইন, ভালা অইছে, নাইলে ছোট ছোট বাইচ্চা নকলি কেন প্রবলেম অই যিতো পারে। দেখরানি, ওই দেখউক্কা, দেখরানি কুত্তা কি সুন্দর খেলাইরা, দেখরানি, মাশাআল্লাহ। ওই দেখউক্কা, কুত্তায় ফাল মাররা, বল মুখো আছে, লাইরা, ও বাইচ্চা আছইন, যারা সাইডে দি, আমার বইন আছইন লগে, অসুবিধা নাই, বইন গো, খেয়াল রাখিও বাইচ্চারে, অসুবিধা নাই, ইনশাআল্লাহ কুত্তা জুয়া আছইন। ইখান ভাই জায়গা, ইখান ভাই জায়গা, মানে বুঝলাম না। আরো ভাইয়াইন্তে আলহামদুলিল্লাহ লেখছইন, আল্লাহ করে। ওকে, আমরা যে জিনিসটা কওয়াত আছলাম, আমরা যে সময় উফরেদি উঠমু, যে কুনু সময় আমরা যে সময় আটমু সিঁড়ি মুখায়, আটি আটি উফরেদি উঠমু, তখন আমরা কিতা পড়মু বেশি করি? সুবহানাল্লাহ পড়মু। ও সরি, আল্লাহু আকবার, আল্লাহু আকবার, সুবহানাল্লাহ পড়মু, আল্লাহর জিকির করমু, নিচেদি লাম্বা সময় করমু। আপনারার লগে মাতি মাতি আমি অখন পার্কো একটু বই, কিতা কইন? এদা আপনারা গুফরা আজকে দেখি কত ভাই বইনাইন্তে কমেন্ট করইন, সবর কমেন্ট পড়ার চেষ্টা করমু। আমি আখতা আখতা আপনারারে দেই চান্স, যেনে চান্স বলতে আমার নিজর সেলফর লাগিয়া। ওই দেখি অনো অ্যাম্বুলেন্স একটা, ওই দেখউক্কা অ্যাম্বুলেন্স, গাড়ির অ্যাম্বুলেন্স যায়রা ও ভাই, দেখি কই গেলা? ওকে, ইন গেলা কই, ওই দেখউক্কা, ওই দেখউক্কা অ্যাম্বুলেন্স যায়রা ও ভাই। না ও ভাই, ভিতরে হামাইবা আল্লায় জানইন, না মনে হয় না। তাইন তারা ও ভাই যারা কি মনে হয় আর কুনু তান জব ডিউটিত যায়রা। বুঝছইন নি? সো, এরা কিন্তু আসলে আমরার ডাক্তার অকল যারা আছইন, পুলিশ অকল আছইন, সব সেক্টরর, তারা কিন্তু আসলেও খুব যখন ও যে কুত্তার আগে দূর থাকি দেখাইছলাম খেলাইরা, অখন ওই দেখউক্কা দারো আইছইন বল লইয়া খেলাইরা। Oh, nice dog. Yeah. What's happening? He's playing with you, yeah? Oh, wow, good catch. Good catch. Huh? Oh, that's good. Let me see again. ওই দেখউক্কা বলে football. Oh, wow, mashallah, well done. Oh, you wanna do again? Okay, let's see. আমরা দেখি চাইন বলে কুত্তারে কিলা ক্যাচ করইন। ক্যাচ করইন কিলাখান। Okay. Okay, let's see. Oh, sorry, miss করিলিছইন। But at least he saved, good save. He can play football. Goalkeep. He can play football. Okay, mashallah. ওই দেখউক্কা। ইখান লন্ডন থেকে লাইভ চলে, জয় ভাই। ও, গুড ক্যাচ। মাশাআল্লাহ, দেখরানি। Okay, okay. Wow, you want me to kick? Okay. But I don't know how to kick because I never play football. Oh, sorry. See, I told you. I only play cricket. Okay, that's good. That's good. ওই দেখউক্কা, আমরার, ওই দেখউক্কা, আরো ছোট বাইচ্চা ভাই আইছইন এখন। ও, দেখছইন নি কিলা ক্যাচ করো? Really good catch. Good training. Oh, you don't wanna go home, maybe you wanna play more? Yeah? দেখছইন নি? Okay. All right, thank you very much, brother. Okay, no problem. Okay, দেখছইন নি? সব আগে দিন একটু আগে কইছলাম, ইখানর ভাই বইনাইন অকল সকলেউ ভালা আছইন, বুঝছইন নি? তারা মানে ফ্রেন্ডলি আছইন। আমরা ইলাখান নায় যেন একজনে মাতাইলে আরোজনে জিও করবা না, ফ্রেন্ডলি আছইন। অখন মনে কয় এরাও যাইবা গি, এরা গেছইন গি, এরাও যাইবা গিয়া। সো আমরারে ওটারে দেখাইলিমু আপনারা কিলাখান এরা উপরেদি উঠইন, আপনারা দেখিলাইবা। বুঝছইন নি? আর লগে আপনারা থুড়া জিকির করিলিমু আমরা। আউক্কা জান্নাতো কয়েকটা গাছ বানাইয়া লাইলাই। আমার হাফিজ আহমদ ভাই লেখছইন, আপনারে দেখি আর ই পেজো দেখা যায় না। জি অয় ভাই, ই পেজো আর দেখা যাইতো নায়। ইনশাআল্লাহ হয়তো ই পেজর যে ভাই বইন অকল যেরা আছইন, তারার লগে আমার লগে জান্নাতো দেখা অইবো ইনশাআল্লাহ। দোয়া করবা যাতে আল্লায় তারার লগে, আমার লগে, আপনারার লগে সবর লগে জান্নাতো দেখা করাইতা। আর সিলেটি অনলাইনো অখনকু আমরা আছি ইনশাআল্লাহ, আমি অনো থাকবা, অনো সবসময় পাইবা। আপনারা যারা অখনো সিলেটি অনলাইনে লাইক করছইন না, প্লিজ লাইক করিয়া ফেভারিট দিয়া রাখিলিবা, সি ফার্স্ট দিয়া রাখিলিবা। তখন আমরা যে সময় লাইভো যাইমু, কুনুখান থাকি আপনে দেখতা পারবা ইনশাআল্লাহ। অখন দেখাইলিমু, ও হেলিকপ্টার অখন যাইবা গি ইনশাআল্লাহ। যে আমরা ইটা কি সিলেটি অনলাইন, ও যে পেজো আপনারা অখন লাইভ দেখরা, ও পেজো আছি অখনকু। রেজাউল আহমদ ভাই, আমরার ইউটিউব আছে, আমরার ফেসবুক আছে, ওই দেখো আমরা আরক বইনে রেকর্ড কররা, তাইন দেখতা কিলাখান হেলিকপ্টার উপরেদি উঠইন, দেখরানি। সো আমরা সিলেটি অনলাইন, আমরার ইউটিউব আছে, আমরার ফেসবুকও চ্যানেল আছে, এর বাদে আমরা টিকটকও আছি আলহামদুলিল্লাহ, এর বাদে আমরা আছি কিতার মাঝে, ইনস্টাগ্রামও আছি, সিলেটি অনলাইন। আপনারা যারা এখনো দেখছইন না, দেখতে থাকো ইনশাআল্লাহ। সো জাজাকাল্লাহ খাইরান, রুজেল আহমদ ভাইরে, এমডি রুজেল আহমদ ভাই, আপনারে দোয়া করবা যাতে আল্লায় আপনার সহ আমার যত ভাই বইন অকল আছইন, যেরা আমারে যে কুনু পেজো কিংবা টিভি চ্যানেলো দেখছইন, যেরা লাইভ অখনো দেখছইন না, দোয়া করবা যাতে আল্লায় আমরা সকলরে লাইভ একদিন জান্নাতর মাঝে নিয়া দেখাইতা ইনশাআল্লাহ। অখন হেলিকপ্টার ইটা উঠি যাইবা, তাইন রেডি অইরা, ওই দেখউক্কা, রেডি অইরা, ওই দেখউক্কা, দেখিলউক্কা, সুবহানাল্লাহ, সুবহানাল্লাহ, আল্লাহু আকবার, আলহামদুলিল্লাহ। ওকে, ও দেখিলউক্কা, ও আরম্ভ অই গেছইন, আরম্ভ অই গেছইন, দেখরানি, আল্লাহু আকবার। সবে আরবার কইবা আপনারা, আল্লাহু আকবার, আল্লাহু আকবার। আমি কাতার থেকে আপনাকে সব সময়, মাশাআল্লাহ, কাতারো সব ভালা আছইন নি হাফিজ আহমদ ভাই? আমারে জানাইবা ইনশাআল্লাহ। আমি মালয়েশিয়া থেকে, আল্লাহু আকবার। আমরার ভাই বইন অকল দুনিয়ার সব জাগাত আছইন, মাশাআল্লাহ। জাজাকাল্লাহ খাইরান। দেখরানি, ইটা কিন্তু একটু ডিফারেন্ট। আমি আগে তারারে জিকাইছলাম, ইগুর ফাংখা অইলো গি দুইটা, পরেদি একটা অই দেখউক্কা, পরেরটা অই দেখউক্কা, লড়রা অলাখান ফ্যানর লাখানি। ইয়া, বাংলাদেশর ফ্যান মিস করি ভাই, ওই দেখরানি, ইটা ফ্যানর লাখানি। অখন ওটা, ওই দেখউক্কা অনেক মানুষ আছইন, তারা ইনো গিয়া দেখরা, ওই দেখউক্কা, দেখরানি, সবে দেখতা চাইরা, ইলাখান প্লেন যদি কই। ওই দেখউক্কা, সব ভাই ভাই বইন অকল আছে, দেখরানি, সব ভাই দেখরা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। সুবহানাল্লাহ লেখছইন জাহানা চৌধুরী, জাজাকাল্লাহ খাইরান জাহানা চৌধুরী, আপনে আমরার লগে জয়েন অইছইন। সুবহানাল্লাহ লেখছইন, আপনে ভেরি ক্লেভার আছইন। আপনার সুবহানাল্লাহ লেখার কারণে অনেক যত মানুষ ভাই বইন অকল সুবহানাল্লাহ করছইন, আপনার এই কমেন্ট দিতা, আপনে ইটা সফ অইবা। আর আপনে যদি সুবহানাল্লাহ কইছইন, আল্লায় জান্নাতো আপনার একটা ঘর বানাইবা। আরো সুবহানাল্লাহ কওয়ার কারণে আসমানর নিচে, জমিনর উপরে যত খালি জাগা আছে, আল্লায় আপনার নেকি দিয়া ভরিয়া দিলাইবা ইনশাআল্লাহ। ইটা আমার কথা নায়, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, হাদিসর কথা। দেখরানি? সুবহানাল্লাহ, আলহামদুলিল্লাহ। দেখাই আপনারে। আমার এক বইন আছে, আমার তার বইয়া দেখরা, মানে, শুধু মাতরা। বইনটা কইছে, দেখাইতাম, মনে করছে, যখন না। ওকে, আল্লাহু আকবার, সুবহানাল্লাহ, আলহামদুলিল্লাহ, আল্লাহু আকবার। জাযাকাল্লাহ খাইরান, এমডি রুজেল আহমদ ভাই। আপনারে জাযাকাল্লাহ খাইরান। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ও লোক আরো তারা দুইজনে বইয়া আমার ভিডিও কররা। দেখরানি? আলহামদুলিল্লাহ। ও লোক আমরা আরো বইন আছে। তাইন ওখান থাকি তুলবা, বাচ্চারে লইয়া, মাশাআল্লাহ। আমরা নিজস্ব বইন অকল আছে, নিকাব টিকাব সব, মাশাআল্লাহ। ওকে। ও, দেখি লাগা, ছোট বাচ্চা দৌড়া। اللهم إنك عفو كريم تحب العفو فاعف عنا يا كريم. রিপন মিয়া ভাই লেখছইন, সুবহানাল্লাহ, জাযাকাল্লাহ খাইরান। জাহিদুর রহমান ভাই লেখছইন, নাইস, জাযাকাল্লাহ খাইরান। নাইস না লেখলে আমরা লেখমু খালি মাশাআল্লাহ। নেকিও ভাই, ওই তো উঠি উঠি ধরো, উঠি উঠি ধরো, আল্লাহু আকবার, আল্লাহু আকবার। ওই তো, ওই তো, আল্লাহু আকবার, আল্লাহু আকবার। মানুষ পাঁচ ছয় জন, এর ভিতরে অত বড় মেশিন, উঠে উঠে দিলাম, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ, লা ইলাহা ইল্লাল্লাহ। الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر। আগরটা দেখছইন নি, উপরেদি উঠিয়া ডাইরেক্ট গেছইন গিয়া সামনেদি, ইটা দেখলাম উপরেদি উঠিয়া করেদি গেলা, করেদি গিয়া অখন ঘুরাইরা, অখন মনে অয় যাইবা কি না, অনো পার্ক করবা আল্লায় জানইন, দেখিলাই যাইরা কি লাগে। سبحان الله، الحمد لله، لا إله إلا الله، الله أكبر، الله أكبر، الله أكبر، لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد، الله أكبر كبيرا، والحمد لله كثيرا، وسبحان الله بكرة وأصيلا، ولا حول ولا قوة إلا بالله العلي العظيم। দেখছইন নি? বাক্কা দূরে উপরেদি উপরে উঠি গেছইন, বউত জাগা উপরে উঠি গেছইন। আর ইটা কে পাওয়ার দিছে? আল্লায় দিছইন। এই আল্লায় যুদি মানুষর মাঝে এত পাওয়ার দিতা পারইন, আমার আল্লার গেছে কত পাওয়ার আছে। ইনশাআল্লাহ আমরা জান্নাতো গেলে এরকম উড়াইমু হেলিকপ্টার দিয়া ইনশাআল্লাহ। সবে কউক্কা ইনশাআল্লাহ। আর জান্নাতো যারা যাইতা, জান্নাতর কাম করবা ইনশাআল্লাহ। আর খালি পড়বা, اللهم إني أسألك الجنة وأعوذ بك من النار। যে মানষে জান্নাতর এই দোয়াটা করইন, اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار। যে মানষে এই দোয়াটা পড়বা, তখন জান্নাতে ডাকিয়া কইবা, "আল্লাহ, তানরে জান্নাত দিলাউক্কা", জাহান্নামে কইবা, "আল্লাহ, তানরে জাহান্নাম থাকি মাফ করি দিলাউক্কা।" আমি অউ দেখউক্কা ফোনটা একটু উল্টাইছি যাতে আপনারা পিছেদি দেখতা পারইন। বুঝছইন নি? রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে মানষে এই দোয়াটা তিনবার পড়বা, اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار। যে মানষে তিনবার এই দোয়াটা পড়বা, জান্নাতে ডাকিয়া কইবা, "আল্লাহ, তানরে জান্নাত দিলাউক্কা", আর জাহান্নামে ডাকিয়া কইবা, "আল্লাহ, তানরে জাহান্নাম থাকি মাফ করি দিলাউক্কা।" তে আউক্কা, এখন যদি আপনারা আমার ভাই বইন অকল যেরা এই দোয়াটা হুনছইন, আপনারার লাগি কিন্তু জান্নাতে ডাকিয়া কইবা, যদি আপনারা লগে লগে পড়ইন। আর না পড়ইন তে আপনারা পড়িলিবা, আরো একবার কইলাই, اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار، اللهم إني أسألك الجنة وأعوذ بك من النار। এর বাদে একবার কইলিবা, اللهم ربنا إنا نسألك الجنة وجنة الفردوس ونعوذ بك من النار। কারণ রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন, যে সময় আপনে জান্নাত চাইবা আল্লাহর গেছে, তখন জান্নাতুল ফেরদাউস চাইবা। বুঝছইন নি? জান্নাতুল ফেরদাউস চাইবা। আর জান্নাতুল ফেরদাউসর নবী অকল থাকবা, আমরা থাকতাম তারার লগে ইনশাআল্লাহ। সো দোয়া করবা, আমি অনেক সময় মাতছি, আপনারারে দুইটা হেলিকপ্টার দেখাইছি, আরো দেখাইমু ইনশাআল্লাহ। এই হেলিকপ্টার অকল, ডিফারেন্ট হেলিকপ্টার অকল, যে সময় ইনো আইয়া ল্যান্ড করবা, যদি আমার সুযোগ থাকে, ফ্রি থাকি, দেখি আপনারারে দেখাইমু। কারণ আপনারা জানইন সিলেটি অনলাইন, আমরা যে যেখানো যাই, যেটা জিনিস সুন্দর দেখি আপনারারে শেয়ার করি। তো আপনারা এখনো যারা লাইক করছইন না, লাইক করিয়া রাখবা, আপনারা ফেভার দিয়া রাখবা, তখন আমরা যে সময় লাইভো যাইমু আপনারা দেখতা পারবা। মাতে কথায় ভুল অইলে মাফ করি দিবা, পুলিশরে মাতাইছি, পুলিশ বইনরে, হেলিকপ্টারর পাইলটরে মাতাইছি, আমার আরো চাচা ভাই দুইজনরে মাতাইছি। আমার মাতে কথায় ভুল অইলে, তারার মাতে কথায় ভুল অইলে আল্লাহর ওয়াস্তে মাফ করি দিবা। বেশি করি দোয়া করবা আর জিকির করবা, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম। এই দোয়াটা করবা, যতখান পারইন মানুষরে সাহায্য সহযোগিতা করবা, একজন আরোজন লাগি দোয়া করবা। একজন আরোজন লাগি দোয়া করলে কিতা অইবো? ফেরেশতা অকলে আমরার লাগি দোয়া করবা। তো আপনারার গেছে বিদায় লইলাই, আরবার কইলাই, মাতে কথায় ভুল অইলে মাফ করি দিবা। হি সাইডে আরো জিনিস, সুন্দর সুন্দর জিনিস অকল আছে পার্কর। আজকে আর হি সাইড দেখাইরাম না, কারণ আজকে অইলো গিয়া আপনারারে হেলিকপ্টার দেখাইছি। সো হেলিকপ্টার অনো শেষ করিলাই। তো অন্য সময় অন্য কুনু জাগা থাকি লাইভো দেখা অইবো, না ভিডিওর মাধ্যমে দেখা অইবো। দুনিয়াত দেখা না অইলে জান্নাতো দেখা অইবো। আপনারা যদি টিকটক থাকে, বালা জিনিস দেখবা, টিকটকো গেলে সময় বেশি খরচ অয়, বালা জিনিস দেখবা, বাদ কিছু আইলে হরাইলিবা, কারণ কিয়ামতর দিন আপনার গুনার দায়ী অইযিবা। আর যেরা টিকটক ভিডিও করইন, তারার গেছে আমার রিকোয়েস্ট থাকবো, ভাই বইনাইন অকল, আপনারা টিকটকো লাইক পাইবার লাগিয়া, কিংবা ভিডিও ফেসবুকো কিংবা ইউটিউবো লাইক পাইবার লাগিয়া, বেশি ভিউইং পাইবার লাগিয়া, আপনারা আমরা যদি কিছু বাদ কিছু রেকর্ড করি, ইনো আপলোড করি, আর আপনে যদি মারা যাইন, আপনে ডিলিট করইন না, আপনার কারণে যত মানষে এই ভিডিও দেখিয়া কেউরে গাইল্লাইছইন কিংবা কেউর কথা, গিবত করছইন, বাদ জিনিস দেখাইছইন, বাদ জিনিস করছইন, ইটার কারণে যদি কুনু মানুষে, যত মানষে দেখবা আপনে মরি যাওয়ার বাদে, আপনে কবরো যাইবা, মারা যাইবা, কিন্তু আপনার আমলর মাঝে যাইবো এই নেকিটা। সদকাতুল জারিয়া যেলা নেকির কামর মাঝে আছে, সদকাতুল জারিয়া গুনার কামর মাঝেও আছে। তো প্লিজ আমরা যে কুনু নেকির কামটারে সদকাতুল জারিয়া করি। টিকটকো যদি আপনারা ভিডিও আপলোড করইন, সুবহানাল্লাহ দিয়া করউক্কা, ওয়াজ দিয়া করউক্কা, তিলাওয়াত দিয়া করউক্কা, দেখবা নে, কেউ যদি দেখে না, কুনু অসুবিধা নাই। একজনে যদি দেখইন, আপনে সওয়াব পাইবা। কিন্তু যদি আপনে বাদ কিচ্ছু দিয়া যদি আপনে আপলোড করইন ফেসবুকো, ইউটিউবো কিংবা টিকটকর মাঝে, যেত মানষে দেখবা, আপনে কিন্তু মনো রাখইন যেন আইজকে আপনে আপলোড করছইন, কাইলকে যেন আপনে বাঁচবা কুনু গ্যারান্টি নাই, কিন্তু আইজকে যেন বাঁচবা কুনু গ্যারান্টি নাই। আপনে মারা যাইতাম পারি, আমি মারা যাইতাম পারি, কিন্তু আমার এই ভিডিওটা থাকি যেত মানষে দেখবা, গুনাটা আমি পাইমু। তে আমি কয়বরো গেলাম, আর আমার গুনা কন্টিনিউ আমার কয়বরো গেল। আপনারা তো কইতা পারইন আপনার ফ্যামিলির কেউ ডিলিট করবা, জি না, আর কে ডিলিট করবা? আপনার পাসওয়ার্ড কিতা আপনে আর কেউরে দেইন নি? আপনার log in details আর কেউরে দেইন নি? ডিলিট করার অত সুযোগ থাকতো নায়। তো আপনে প্লিজ এমন কিছু শেয়ার করবা না, এমন কিছু আপলোড করবা না, যেটা আপনার গুনা আনে। হ্যাঁ, বালা কিছু করউক্কা, মসজিদ একটা মাদ্রাসা কেউ নির্মাণ কররা, তারারে সাহায্য করউক্কা, 10 টেকা দিয়া, 1 টেকা দিয়া। নাইলে গিয়া আপনার কুনু পয়সা নাই, মসজিদো গিয়া সাহায্য করতা, মাদ্রাসাত গিয়া সাহায্য করতা। আপনে গিয়া মসজিদো কইন যেন বুলে, "আমি প্রত্যেক শুক্রবারে গিয়া মসজিদ ঝাড়ু দিমু।" ইটাও আপনার সাহায্য অইবো। কুনু মানষে বালা কাম করইন, গাছ লাগাইছইন, আপনে গিয়া গাছো গিয়া এক বদনা পানি দিলাউক্কা, ইটাও আপনার বালা কাম অইবো। আর না, আপনে নিজে একটা গাছ লাগাউক্কা। চিন্তা করা নি, বালা কাম করা যায়। ইভেন আপনে হাসি মুখে মাতইন জানু, এই দিন হাসি মুখে মাতাইবা, ইটাও সাদাকাতর সওয়াব পাইবা। জিকির পড়ি পড়ি আটিয়া যাইবা, কিয়ামতর সময় এই রাস্তায় আপনারে সাক্ষী দিবো যেন আপনে জিকির পড়ছিলা। ওই দিন আইজকে আপনারা হেলিকপ্টার দেখছইন, প্রায় আমরার কত অনেক সময় লাইভো আপনারারে দেখাইছি দুইটা হেলিকপ্টার, অনেক জিকির পড়ছি আমরা। আপনারা যেন এই লাইভটা শেয়ার যদি করইন, যেত মানষে দেখবা, আপনে আমি ইটার সওয়াব পাইমু, বুঝছইন নি? আর আপনারা যদি বাঁচিয়া থাকতা পারইন, সোশ্যাল মিডিয়া কম ইউজ করো, আলহামদুলিল্লাহ। But social media সকলতা খারাপ ইলাখান নায়, অনেক আলিম উলামা অকলে অনেক সুন্দর ভিডিও অকল দেইন, কিতা করইন। আমি যে সময় পয়লা টিকটক বার অইছিল, আমি টিকটক লই আইজকে মাতরাম কারণে, পয়লা সময় টিকটক বার অইছিল, আমি অন করছিলাম, আমার এক ক্লোজ ফ্রেন্ড আছইন, তাইন আমারে লগালগ উঠিয়া কইছলা, "ইয়া আল্লাহ, টিকটক অইলো গি যে খারাপ, আমিনুর চৌধুরী ভাই, আপনার মতো মানুষ টিকটক থাকা উচিত নায়।" আমি লগালগ ইটা বন্ধ করিলিছি, শেষ। আফসোস, আমি লগালগ ডিলিট করিলিছি। এর বাদে ও গত কয়দিন আগে আমার আর ভাইয়ে কইছইন, আর আমার চিন্তা অইলো আমরার সিলেটি অনলাইন প্ল্যাটফর্মর লাগিয়া একটা টিকটকর দরকার। আলহামদুলিল্লাহ করছি। তো লাভ অইছে কিতা হুনুক্কা, করার বাদে আমি এখন চেক করছি, দেখছি ইনো মিজানুর রহমান আজহারি সহ, মক্কার ইমাম সাব সহ তারার তিলাওয়াত আছে। তো আমরাও কিছু জিনিস আপলোড করি, আপনারা সিলেটি অনলাইনো টিকটক দেখবা। যদি আপনারা বালা লাগে লাইক করিয়া রাখবা, যদি বালা লাগে না লাইক করবা না, শেয়ারও করবা না। কারণ আমরা যদি কিছু গুনার কাম দেখাই আর গুনার কাম করি, আর আপনারা যদি সাহায্য করইন, শেয়ার করইন, লাইক করইন, তে আপনারা গুনার দায়ী অইবা। তে আপনারা কেনে গুনার মাঝে বুঝা নিতা? অনেক ফেসবুক পেজ আছে, অনেক ইউটিউব আছে, আপনে আমি সাবস্ক্রাইব করি, টিকটকও আমরা ফলো করি। যদি এমন কেউ গুনার কাম করইন আর আপনে লাইক করিয়া রাখইন কিংবা ফলো করইন, যত গুনা তারা কররা, ইটা আপনেও দায়ী অইবা, কারণ আপনে তারারে ফলোয়ার বাড়াইয়া দেরা। সো আমরা যদি না গুনার কাম করি, আপনারা আমরারে ফলো করবা না, প্লিজ। আপনারা ফলো করবা দুই জিনিস, কোরআন এবং আল্লাহর রসুল মোহাম্মদ রসুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফলো করবা। শেষ। যেখানো দেখবা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথা মাত অইবো, যেখানো কোরআন লইয়া মাত অইবো, ইখানো ফলো করবা, ইখানো লাইক করবা, প্লিজ। কমেন্ট করবা। কমেন্টো লাভ অইবো কিতা? যত মানষে আপনার কমেন্টটা পড়বা, সরি, আপনে লেখইন সুবহানাল্লাহ, যত মানষে সুবহানাল্লাহ পড়বা, আপনে ইটার সওয়াব পাইবা। যত মানষে আলহামদুলিল্লাহ পড়বা, আপনে ইটার সওয়াব পাইবা। তো এই রকম জিনিস অকলো আপনে কমেন্ট করবা, বুঝছইন নি? এমন জাগাত গিয়া কমেন্ট করবা না, কেউরে একটা গাইল দিলা, হয়তো মনে করতা না, আমার তো রিয়েল আইডি না, ফেক আইডি। ভাই বইনাইন অকল, আপনার ফেক আইডি ইটা কে জানইন? খালি আপনে জানইন, আর কেউ জানইন নি? না। হ্যাঁ, you alright বাবা? You good? ওকে। খোলা, আসসালামু আলাইকুম, ভালা আছইন নি? আলহামদুলিল্লাহ। আপনার ফেক আইডি তো খালি আপনে জানইন, আর কেউ জানইন নি? জি না, আর কেউ জানইন না। কিন্তু আমার আল্লায় জানইন, আপনার আমলো যে ফেরেস্তা অকলে, তারা তো জানইন। আমরা অনেকে মনে করি না, আমরা ফেক আইডি দিয়া কেউরে গাইল দিলাম, কেউর বাদ জিনিস শেয়ার করলাম। But remember this, আপনে যদি আপনার ফেক আইডি দি গিয়া যদি কেউরে শেয়ার করইন বাদ কিছু, কিংবা কমেন্ট করইন, এ ফেক আইডি কত আপনে খালি জানরা ইটা fake ID, but আসলে তো কিন্তু ফেক আইডি নায়। ইখানর মাঝে মানুষ আছে, কিন্তু রোবট নায়। তো আপনে যদি কুনু গুনার কামরে কন্টিনিউ জারি করিয়া থইয়া যাইন, কুনু গুনার কাম অয়, যেসার মাধ্যমে অউক, ইটা আপনে আমি দায়ী অইযিমু। সো আউক্কা আমরা সব সময় বালা কাম করি, বালা কামরে সাহায্য করি, বালা কাম করার লাগি মানুষরে উৎসাহিত করি, যেরা করইন তারারে সহযোগিতা করি। বিদায় লইয়া আরবার মাতি, আমিনুর চৌধুরী ভাই খালি মাতইন, মাফ করি দিলাইবা ভাই, আরও মাতমু ইনশাআল্লাহ। আজকে বিকালে হয়তো আরোকটা লাইভ অইবো, আমরার বাংলাদেশর গর্ব, আমরার সিলেটর গর্ব, আমরা নাম কইরাম না অখন, বিকালে লাইভো যে সময় যাইমু আপনারা নাম দেখবা। তানরে লইয়া একটা দোয়া মাহফিল, এবাদে আলোচনা আছে, ইটা লইয়া আমরা করমু। তো আপনারা যদি সুযোগ থাকইন, আপনারা আইয়া আমরার লগে জয়েন অইবা ইনশাআল্লাহ। ভালা থাকবা, দোয়া করবা, মাতে কথায় ভুল অইলে মাফ করি দিবা। আমি যে কথা অকল কইছি, আল্লায় যেন পয়লা আমারে আমল করার তৌফিক দেইন, এর বাদে আপনারারে আমল করার তৌফিক দেইন। কারণ হাদিস, কোরআনো আল্লায় কইছইন, আপনে নিজে জাহান্নাম থাকি বাঁচউক্কা, এর বাদে আপনার ফ্যামিলিরে বাঁচউক্কা, আপনার ফ্রেন্ডরে, আহালরে, সকলরে বাঁচউক্কা। তা আমি পয়লা নিজে জাহান্নাম থাকি বাঁচতাম অইবো। দোয়া করবা যাতে আল্লায় আমারে পয়লা জাহান্নাম থাকি আল্লায় বাঁচাইন, এই দোয়াটা করবা। আর আমি যেটা কইছি যদি ভালা লাগে, আপনারা আমল করবা, শেয়ার করি অন্যজনরে কওয়ার তৌফিক দিবা। অনেকে কইতা পারইন বুলে আপনে তো ই কথা অখন তো এন্ডে দি কইছইন, শেয়ার করলে তারা হুনবা নি। দরকার পড়লে আপনে কমেন্ট করিয়া অউ কইলাইন জানু, অত মিনিট পরে অউ জিনিসটা হুনইন জানু, তখন মানুষে ইয়া অত মিনিট পরে হুনইন, যদি আপনে ইটার সওয়াব পাইবা। জাযাকাল্লাহ খাইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।